এই আল্লাহর অলি ইবার নাম কি? বালেক শাহ। বাড়ি তো এডে ন, বাইরে। হ্যাঁ। উনি এডে বাত্তি জ্বালাইতো আইস্যে দে। ইবার বড় এক্কান কারামত, ইন্দি আঁরা সাম্মদি থিয়াই লই দে না? এসে হঅ না। আঁতি আইস্যিল হঅ দে না? তো ওই সুরত লাগেই তো। আহা। অলি আল্লাহ। ভাটিয়ালি, ভাটিয়ালি। উগ্গা নিয়ামতপুরীর মাজার আছে। অনরা গেলে হনোদিন দেইবে। কি নাম কইলাম? ইবা একটু জজবা হালতত থাইকতো। ফারা ইয়ানত উগ্গা শরাবি আছিল, নিয়ামতপুরীর বাড়িত উগ্গা কি আছিল? মদ খাইতো দে। নিয়ামতপুরী কইলাম দে না? তে ইবার বাড়িত উগ্গা মানুষ কি খাইতো কইলাম দে? মদ খাইতো। খাইয়েরে বই লইয়ে না গালাগালি চলের। মদ খাইলে মাথা ঠিক ন থাইতো। যারা আতিক্কা খায়, তারা দুই চাইর বোতল, এক বোতল খাই ফেলাইলে বলে মাথা কি ন থায়। আর নিয়মিত খাইলে ইবার মাথা বলে কি থাকে? ঠিক নে? তুই কেনে কইতে পারর? আচ্ছা, কে খেয়াল কর। এহন এইরকম উগ্গুয়া খাইয়েরে, মদ খাইয়েরে ফুরানা হতা খিয়াল ফরের। এইসব মদ খাই, ওই হন দুশমন ফুরানা হনে কিরগে গাইল দিয়ে ইতেরে খাই, ওরে গাইল দের দে, মারে বইনরে 14 গুষ্টিরে তুয়াই ফেলার। এইল্লা গাইল দের দে। তার দুয়াইয়ে হদ্দে ওডা ইতে তো আজিয়া বেশি খাই ফেলি ইবা আল্লাহ ডন অই গেইয়ে। এই সুযোগত জেফত কি আছে লই ফেলা শুনো। ইতে তো যে গাইল দের মনে অদ্দে কি অইয়ে? জেফত কি আছে লই ফেলা শুনো। দুইজনে জেফত আই আত গলাই দে। হদ্দে তোরা যেভাবে আত গলাইছ, আঁই আইজ দূর ন যাইতো। এ দুনুয়া তো বিল ফাতারকে গেইয়ে গই ভাই। ইতে হদ্দে আঁই আতিক্কা খাইতে মানে ন, আঁই নিয়মিত চলে দে। আঁই ইতের উদ্দি জাল জারিবার লাই আজিয়া দুই বোতল গলাই দিই দে। ইবা নিয়ামতপুর যিবা শরাব খায় তারে ডাকিল। হদ্দে ওডা, হত মানুষ আঁর হাছে আইয়ে। হঅ না, হত মানুষ? তুই আল্লাহর ওয়াস্তে গরি তুই মদ ন খাইস। ফারাগান নষ্ট ন গরিস। হার হতা হন উনের। ইতা আর একদিন খাইয়েরে ও ভাই, এন গাইল দের দে। মানে হইবার হতা ন। তুই নিয়ামতপুর আর বরদাস্ত গরি ন ফারি। গাছ অক, লোয়ার বল্টু অক, উগ্গুয়া লই যাই, ফিছুদি মাইল্লো দে বাড়ি। নিয়ামতপুরে। উইতে তো ডাউনত আছিল, এক বাড়িয়ে। শেষ হঅ না? ইবা অলি আল্লাহর বাড়ি তো, ইবার বেশি সময় ন লয়। মরি গেইয়ে গই। ফারাইল্লা অলে চুপ চুপ গরিয়েরে কি দি ফেলাইয়ে? হঅ না? হবর দি ফেলাইয়ে। তো মদতিয়া অলর গ্রুপ উগ্গুয়া নাই নে? ইতারা যাইয়েরে থানাত হই দিয়ে। ইতারা যাই থানাত হই দিয়ে, নিয়ামতপুর বাইর গেইয়েরে অমুকরে মারি ফেলাইয়ে, ফারাইয়ে চুপ চুপ গরি হবর দি ফেলাইয়ে, আঁরা তোঁয়ারারে হবর হইতাম আইস্যি। তইলে ইবা মার্ডার, হঅ না? মার্ডার যেত্তে অইয়ে পুলিশ থানাত্তু, হঅ না? আইয়েরে নিয়ামতপুর উগ্গুয়া চেয়ারর মইধ্যে বই লইয়ে। গাছর চেয়ার এক্কানত গাছ তলে বই লইয়ে। পুলিশে আইয়েরে নিয়ামতপুররে ঘিরি ফেলাইল। এ মিয়ারে ধরো। এ মিয়ারে ধরো। নিয়ামতপুর চোখ খুইল্লে, অলি আল্লাহর বেলায়ত বড় ডঁর জিনিস। হদ্দে আঁরে ধরো মানি? হদ্দে তুমি একটা মানুষ মার্ডার করছো। নিয়ামতপুরে হদ্দে আঁই মানুষ টানুষ তো ন মারি, উগ্গুয়া ফারাত কুত্তা আছিল, ইবা মাইনষরে বেশি হঁরাইতো চার। ইবারে বাইর গেইয়েরে মারি, উগ্গুয়া কুত্তারে কি গরিগি? মারি ফেলাই, ইবা ফারারে, ফোয়াছারে বেশি কি দের? হঁরার দে, ডিস্টার্ব গরের দে, ইবারে মারি ফেলাই দি। তো কুত্তা মারগি দে, ইবা ক্ষতি গরেদ্দে মারি ফেলাই, কুত্তা মারি ফেলাই দে। নিয়ামতপুরি হদ্দে কুত্তা মারগি দে। যাগই, যাগই, তোরার কাম তোরা গর, যাগই, যাগই, যাগই। আর উগ্গুয়া হদ্দে, হদ্দে ইতেত্তে ডর ভরত নাই। মানুষ মারিয়েরে কুত্তা মারগি বুলি হই, আঁরারে কেন চালান গরি দের চা। উন লেইক্কুম দে আঁরা না, ইয়া তো ইবা লেকি ফেলার। এই যে হন নি। মানুষ বাজাইতো চাইলে, ওই কোর্ট বিল্ডিংয়ে য, থানাত য। শুধু এঁডে নাম্মান লেখা ফরে দে, জিনিস এঁডে লেখা ফরে, হুন্দি হুইয়ানত গলা ফরে। এই যে। ঠিক নে? ঠিক অইলে অইয়ে, হজম গর। এহন নিয়ামতপুরি হদ্দে য, অইয়ে। উইবে বড়ুয়ায় হদ্দে, এই মিয়া তো একটা সালাম তো নদিল নদিল, ডর নাই, বন নাই, খরা লাগা। কি লাগা? নিয়ামতপুরি হদ্দে দুঃসাহস ন গরিস। উইতে কি হইল? হদ্দে সালামর কথা হইল দে না, হদ্দে অয়। নিয়ামতপুরি হদ্দে উগ্গুয়া সালাম দিয়ুম দে, তোর শরীলত লইত ফারিবি নি, যেদুয়া আরাম হাইয়স তুই শরীলত। আঁই নিয়ামতপুরির উগ্গুয়া সালাম তুই লোড লইত ফারিবি নি? ইতে হদ্দে ইন কি হঅ? কি লোড লন? হদ্দে আগে উগ্গুয়া সালাম তোরে ন দি, উগ্গুয়া আগে গাছরে দিয়েরে টেস্ট গরি, তারফর তুই লইত ফারিবি নি তুই হবি। বড় গরি সুবহানাল্লাহ ন হইলে। আগে সালাম হারে দিয়ুম দে? ইবারে দি টেস্ট গরি নি, তারফর তুই হজম গরিত ফারিবি নি চাবি। তো নিয়ামতপুরি কি গইজ্জে? আসসালামু আলাইকুম ইয়া শজর। হারে দিয়ে দে? ফাঁট গরি এক্কান আগুনর টুরা বার অইয়া ভাই গোডা গাছ ইবা জ্বলি দুরুস গরো। এক্কান আগুনর টুরা বার অই গোডা গাছ ইবা কি অইল দে? উইতে হদ্দে খোদায় সারাই না রে। এই সালাম যদি আঁর শরীলত ফইত্তো, নেম প্লেটও সামনে আছে, নামি আন্দরে যদি হইতো, এতন আর কিছু ন থাইকতো। ডাইরেক্ট দুরুসি ভাতর টেবিলে দি ফেলা ফইত্তো। সালাম লাগবে না। এইসব অলি আল্লাহর জবান। সালাম। আহা। হদ্দে বুঝিত ফাইজ্জস না, হদ্দে অয়। হদ্দে তইলে আঁই হই, আঁই এডে বই থাই, তুই কবর কুরগই। আঁই হইলাম দে কুত্তা মারগি, তুই হদ্দে মানুষ মারগি। যা, কবর কুরগই। উইতারা কি রে? তারা ন মাতের দে। কবর কুরি দেখের দে সেটিংগে কুত্তা উগ্গুয়া। এডে বিলাই লইয়ে। সেটিংগে জানোয়ার উগ্গুয়া কি লইয়ে? ইন্দিত্তুন এক্কান মসলা লও। হনো ব্যক্তি শরাবি অবস্থায় যদি মাতাল অবস্থায় মারা যায়, আল্লায় তার সুরত বদলাইয়েরে জানোয়ারর সুরত আনি দে। বুঝত আইস্যে না? দেখে দে উগ্গুয়া কুত্তা এডে মরি চিত অইয়ে। তো কুত্তা ইবার হনো মামলা আছে না? নাই। আল্লাহর অলির জবান, ইয়ান কবুল, বড় গরি হঅ। বড় গরি হন। ভাই অল, মুরব্বি অল। ইয়াল্লাই আল্লাহর অলি অলরে ইজ্জত গরিবা। মাজার যেগুন ভাইঙ্গে, এগুন বুঝিবা দে আরো দ্বিগুণ সুন্দর গরি কেউ না কেউ বাঁধি দিবো। কেউ না কেউ। তারার প্রশ্ন কি? তারার প্রশ্ন অইলদে, হুজুর, মাজারর মইধ্যে গাঁজা হার, মাজারত মদ হার, মাজারত অবৈধ হাম চলের, প্রশ্ন গরেদ্দে তারা। তো মাজারত গাঁজা হার, মদ হার, তোর কথা ঠিক আছে, আঁইও হইদ্দে হনো না হনো মিক্কা হার, হনো না হার। মশারি টাইক্কো, মশারিত মশা গলে গিয়ে বুলি মশারি জ্বালাই দিবা না? না কি দিবা দে? মাথাত উকুন অইয়ে, মাথা বাইরগাই ভাঁই ফেলাইবে? বুঝাইত কেন ফারির? উকুন দুরাইবাল্লাই ওষুধ দিয়া ফরিবো, নইলে চুল আঁচাই। নাকের আগাত মাছি বইস্যে, নাক কাডি ফেলাইবে না মাছি ইবা দুঁরাইবে? কুত্তা উগ্গুয়া মসজিদত গলে ফেশাব গরি দিয়ে, মসজিদ ভাঁঙি ফেলাইবে না ধুই ফেলাইবে? তো তুই শরাবি, মদ হাদ্দে, গাঁজা হাদ্দে, ইতারে হেনা দুঁরাবি, তুই মাজার কিল্লাই ভাঁঙি ফেলদ্দে? তো ঠিক কই দে, তোরা তো কত ভাঁঙের দে, ঠিক আছে। এইল্লা কইয়ো তো মানুষ নাই নে। তাইলে ওই বাঁচি থাকো বাইন ফুত। টাইম অইলে তোরও ধরিবো ধরি। বিরক্তি লার না? মানে আমল গরিবো। যারা বেখাতারাত আছো, তোঁয়ারারে হই দিদ্দে, উজু অই যো। নইলে আল্লার অলি অলর মাইর ইবে হত মজবুত, টাইম আইলে বুঝিত ফারিবি। আল্লার অলির লই কিয়ে মস্কারি গরিগি, আল্লায় জেহাদ ঘোষণা গরিগি হদ্দে ইতার লাই। যুদ্ধ, তা আল্লায় যুদি কিয়র উদ্দি যুদ্ধ ঘোষণা গরে, এই ফুতার বাঁচিবার হনো সুযোগ আছে না? সুযোগ নাই। আঁরার হনো সুন্নি মলই বাইতুল মোকাররমত জোতা ন মারে, সালাফিয়ের কওমি, সালাফিয়ের কওমি মিম্বর দল গরিবাল্লাই একজনরে একজনে কি মারেদ্দে? জোতায় কভার ন দের, ক্রিকেটর বলর ডিক্কা জোতা তো মারের, জোতায় কভার দিত ন ফারেদ্দে, জোতার বাক্স উদ্দো মারেদ্দে। হনো ভুল হইলাম না? মোবাইলত দেইক্কন না? তইলে এক্কান মসজিদত, আল মসজিদু বাইতুল্লাহ, মসজিদত এক্কান দুনিয়াবি হতা হইলে 40 বছরর কি যাইবই? এবাদত যাইবই দে, এইল্লা জাগার মইধ্যে উগ্গুয়ার উগ্গুয়া জোতা মারেদ্দে। তে এগুন এনে বেশ ধরিগিয়ে দে, দাড়ি, টুপি, ফাগড়ি লাকি বেশ ধরিগিয়ে দে, এগুন অইলদে জগৎ ভেজা বেগ্গুন ডাকাইত অল। ঠিক না? ইয়ান অইলদে ইয়ান খিয়াল রাইবা দে। আঁরা জুলুসত গেলে নাস্তা ফানি দে না? কেউ কেলা দের, কেউ বন দের, কেউ বিরিয়ানি ভাত দের, ঠিক না? আর টঙ্গীর মইধ্যে যগই, এক বত্তা ফানি 10 টিঁয়া। ও ফুতর ফুত, হাবি না লবি হ। আঁরার গুন মানা দে দে, আর ইতার গুন ডাইরেক্ট দুয়াইয়েরে চাঁছিয়েরে ল দে। বুঝছো? তইলে হদ্দুর ব্যবধান ইয়ান খিয়াল গরো। আঁরা সুন্নি অল দিলওয়ালা। ন মাতে দে। আঁরা সুন্নি অল অন্তরওয়ালা। ইয়াল্লাই সোয়াবিন তেলর কেজি 1000 টিঁয়া অইলেও ডর ন লাগেদ্দে। আঁরা ওরস চলের। উগ্গুয়া 5 মইন্যা মোষ উগ্গুয়া আনিয়েরে চর্বিওয়ালা দি, আর তেল তোয়া ফইত্তো ন, ইবা দি গাঁডি দিলেও হাম অই যাইবই। আঁরার নসিব ইয়ান ফরিষ্কার। এই ফুতাইন দুনিয়াত ফুয়াই মরিবো। ইয়া আবার ফাতলে ফাতলে এরে এরে আঁরাত্তুন মারি দেত্তো। আঁরা সুন্নির মাহফিলত বিরিয়ানি ভাত হাইবার লাই দেইদ্দে। এইসো। ঠিক নে? তইলে বিয়ার দিন একদিন হাইন্দে দে, কিন্তু গোডা বছর হাঁদার দে হারে? তুই ন গরস, তইলে তো বরবাদ অই গিয়স। বিয়া কেন গরর? ইবা হাম সারি ফেলা গই। না ফেম গরর? তো মোবাইলর নম্বর কি দে? আচ্ছা, কে খিয়াল গরো? উদু উদি আর বাজি ন যাইস গই। বিরক্তি লার না? ওবা মা জননী অল, পর্দানশীন অই চইল্যো। আমার রসুল পাক বলতেছেন, ওবা মা অল, আঁর নবী হদ্দে যে মা বইন অল বেগানা ফুরুষত্তুন নিজর ইজ্জতরে হেফাজত গরিগিয়ে, যে মা বইন অল বেগানা ফুরুষর হারাফ নজরত্তুন নিজর ইজ্জতরে কি গরিগিয়ে? হেফাজত গরিগিয়ে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। ইয়ান বুঝাই দিয়ো মা বইন অল। ইয়া যে মডার্ন মাইয়াফুয়া অল তৈয়ার অইয়্যে, মরদফুয়া অলর হত্তা উগ্গুয়া ন লাগেদ্দে, max, pant, shirt ফিঁদি, ইবা বেডা না বেডি তুয়াইয়ো ন ফাইদ্দে। ন বুঝস? ঠিক হদ্দে, তো আত ধরি ধরি আঁডর। আঁরা চোগে ন দেইদ্দে না। হদ্দে ইবা আঁর এক্স। ভুলর মানি? হবর, তুই কে বাজি যর গো? তুই বারবার টানি টানি তুই বাজর দে। এক্স ফেক বুড়োয় বুইজতো ন। তোরারে বুঝাই দি। এক্স এর পরে ডবল এক্স না? তাইলে হ মা জননী অল, জোয়ান জোয়ান মা বইন অল যারা আছন, খবরদার। এই বিয়া শাদিত বা মেহেদি অনুষ্ঠানত কেক উগ্গুয়া আনিয়েরে, আহা, মাজারর তবরুক বাডের ফান। গলার বার গরের, গলার বার গরের। নয়া নয়া বউ। এই আল্লার অলি ইবার, ইবার নাম কি? বালেক শাহ। বাড়ি তো এডে ন, বাইরে। হ্যাঁ। উনি এডে বাত্তি জ্বালাইতো আইস্যে দে। ইবার বড় এক্কান কারামত, ইন্দি আঁরার সাম্মদি থিয়াই লইয়ে দে না? এসে হঅ না। আঁতি আইস্যিল হদ্দে না? তো ওই সুরত লাগেই তো। আহা। অলি আল্লাহ। ভাটিয়ালি, ভাটিয়ালি। উগ্গুয়া নিয়ামতপুরীর মাজার আছে। অনরা গেলে হনদিন দেইবা। কি নাম কইলাম? ইবা একটু জজবা হালতত থাইকতো। ফারা ইয়ানত উগ্গুয়া শরাবি আছিল, নিয়ামতপুরর বাড়িত উগ্গুয়া কি আছিল? মদ খাইতো দে। নিয়ামতপুর কইলাম দে না? তে ইবার বাড়িত উগ্গুয়া মানুষ কি খাইতো কইলাম দে? মদ খাইতো। খাইয়েরে বই লইয়ে না গালাগালি চলের? মদ খাইলে মাথা ঠিক ন থাইতো। যারা আতিক্কা খায়, তারা দুই চাইর বোতল, এক বোতল খাই ফেলাইলে বলে মাথা কি ন থায়। আর নিয়মিত খাইলে ইবার মাথা বলে কি থাকে? ঠিক নে? তুই কেনে কইতে পারর? আচ্ছা, খিয়াল কর। এহন এইরকম উগ্গুয়ায় খাইয়েরে, মদ খাইয়েরে ফুরানা হতা খিয়াল ফরের। এইসব মদ খাই, ওই হন দুশমন ফুরানা, হনে কিরগে গাইল দিয়ে ইতেরে খাই, ওরে গাইল দের দে, মারে বইনরে 14 গুষ্টিরে তুয়াই ফেলার। এইল্লা গাইল দের দে। তার দুয়াইয়ে কদ্দে উডাইতে তো আজিয়া বেশি খাই ফেলি ইবা আল্লাহ ডন অই গেইয়ে। এই সুযোগত জেবত কি আছে লই ফেলা শুনো। ইতে তো যে গাইল দের মনে অদ্দে কি অইয়ে? জেবত কি আছে লই ফেলা শুনো। দুইজনে জেবত আই আত গলাই দে। হদে তোরা যেভাবে আত গলাইছ, আঁই আইজ এদ্দুর ন যাইতো। এ দুনুয়া তো বিল ফাতারকে গেইয়ে গই ভাই। ইতে কদ্দে আঁই আতিক্কা খাইতে মানে ন, আঁই নিয়মিত চলে দে। আঁই ইতের উদ্দি জাল জারিবাল্লাই আজিয়া দুই বোতল গলাই দিই দে। ইবেই নিয়ামতপুর যিবে শরাব খায় তারে ডাকিল। হদে ওডা, হত মানুষ আঁর হাছে আইয়ে। কও না, হত মানুষ? তই আল্লার ওয়াস্তে গরি তুই মদ ন খাইস। ফারাগান নষ্ট ন গরিস। হার হতা হন উনের। ইতা আর একদিন খাইয়েরে অ ভাই, এন গাইল দের দে। মানে হইবার হতা ন। তই নিয়ামতপুর আর বরদাশ গরি ন ফারি গাছ অক, লোয়ার বল্টু অক, উগ্গুয়া লই যাই, ফিছুদি মাইল্লো দে বাড়ি। নিয়ামতপুরে। উইতে তো ডাউনত আছিল, এক বাড়িয়ে। শেষ কও না? ইবা অলি আল্লার বাড়ি তো, ইবার বেশি সময় ন লয়। মরি গেইয়ে গই। ফারাইল্লা অলে চুপ চুপ গরিয়েরে কি দি ফেলাইয়ে? কও না? হবর দি ফেলাইয়ে। তো মদতি অলর গ্রুপ উগ্গুয়া নাই নে? ইতারা যাইয়েরে থানাত হই দিয়ে। ইতারা যাই থানাত হই দিয়ে, নিয়ামতপুর বেরগেইয়েরে অমুকরে মারি ফেলাইয়ে, ফারাইয়ে চুপ চুপ গরি হবর দি ফেলাইয়ে, আঁরা তোঁয়ারারে হবর হইতাম আইস্যি। তইলে ইবা মার্ডার, কও না? মার্ডার যেত্তে অইয়ে, পুলিশ থানাত্তু, কও না? আইয়েরে নিয়ামতপুর উগ্গুয়া চেয়ারর মইধ্যে বই লইয়ে। গাছর চেয়ার এক্কানত গাছ তলে বই লইয়ে। পুলিশে আইয়েরে নিয়ামতপুররে ঘিরি ফেলাইল। এ মিয়ারে ধরো। এ মিয়ারে ধরো। নিয়ামতপুর চোখ খুইল্লে, অলি আল্লার বেলায়ত বড় ডঁর জিনিস। হদে আঁরে ধরো মানি? হদে তুমি একটা মানুষ মার্ডার করছো। নিয়ামতপুরে হদে আঁই মানুষ টানুষ তো ন মারি, উগ্গুয়া ফারাত কুত্তা আছিল, ইবা মাইনষরে বেশি হঁরাইতো চার। ইবারে বেরগেইয়েরে মারি, উগ্গুয়া কুত্তারে কি গরিগি? মারি ফেলাই। ইবা ফারারে, ফোয়াছারে বেশি কি দের? হঁরার দে, ডিস্টার্ব গরের দে, ইবারে মারি ফেলাই দি। তো কুত্তা মারগি দে, ইবা ক্ষতি গরের দে মারি ফেলাই, কুত্তা মারি ফেলাই দে। নিয়ামতপুরে হদে কুত্তা মারগি দে। যা গই, যা গই, তোরার কাম তোরা গর, যা গই, যা গই, যা গই। আর উগ্গুয়া হদ্দে, হদে ইতেত্তে ডর ভরত নাই। মানুষ মারিয়েরে কুত্তা মারগি বুলি হই, আঁরারে কেন চালান গরি দের চা। উন লেইক্কুম দে আঁরা না, ইয়া তুই ইবা লেকি ফেলার। এই যে হন নি। মানুষ বাজাইতো চাইলে ওই কোর্ট বিল্ডিংয়ে য, থানাত য। শুধু এন্ডে নাম্মান লেখা ফরে দে, জিনিস এন্ডে লেখা ফরে, হুন্দি হুইয়ানত গলা ফরে। এই যে। ঠিক না? ঠিক অইলে অইয়ে, হজম গরো। এহন নিয়ামতপুরি হদ্দে যঅ, অইয়ে। উইবে বড় বউয়ে হদ্দে, এই মিয়া তো একটা সালাম তো ন দিল ন দিল, ডর নাই, ভয় নাই, খরা লাগা। কি লাগা? নিয়ামতপুরি হদ্দে দুঃসাহস ন গরিস। উইতে কি হইল? হদ্দে সালামর হতা হইল দে না, হদ্দে অয়। নিয়ামতপুরি হদ্দে উগ্গুয়া সালাম দিয়ুম দে তোর শরীলত লইত ফারিবি নি, যেদুয়া আরাম হাইয়স তুই শরীলত। আঁই নিয়ামতপুরির উগ্গুয়া সালাম তুই লোড লইত ফারিবি নি? ইতে হদ্দে ইন কি হঅ? কি লোড লন? হদ্দে আগে উগ্গুয়া সালাম তোরে ন দি, উগ্গুয়া আগে গাছরে দিয়েরে টেস্ট গরি, তারফর তুই লইত ফারিবি নি তুই হবি। বড় গরি সুবহানাল্লাহ ন হইলে। আগে সালাম হারে দিয়ুম দে? ইবারে দি টেস্ট গরি নি, তারফর তুই হজম গরিত ফারিবি নি চাবি। তো নিয়ামতপুরি কি গরি? আসসালামু আলাইকুম ইয়া শাজার। হারে দিয়ে দে? ফাঁত গরি এক্কান আগুনর টুরা বার অইয়া ভাই গোডা গাছ ইবা জ্বলি দুরুস গরো। এক্কান আগুনর টুরা বার অই গোডা গাছ ইবা কি অইল দে? উইতে হদ্দে খোদায় সারাই না রে। এই সালাম যদি আঁর শরীলত ফইত্তো, নেম প্লেটর সামনে আছে, নাম ইয়ান ধরি যদি হইতো, এতনে আর কিছু ন থাইকতো। ডাইরেক্ট দুরুস ইবা ভাতর টেবিলে দি ফেলা ফইত্তো। বুইজ্জো? সালাম লাগবে না। এইসব অলি আল্লাহর জবান। সালাম। আহা। হদ্দে বুঝিত ফাইরগন না, হদ্দে অয়। হদ্দে তইলে আঁই হই, আঁই এডে বই থাই, তুই হবর গর গই। আঁই হইলাম দে কুত্তা মাইরগি, তুই হদ্দে মানুষ মাইরগি। যা, হবর গর গই। উইতারা কি রে? তারা ন মাতের দে। হবর গরি দেখের দে চাইরটেঙ্গা কুত্তা উগ্গুয়া। এডে বিলাই লইয়ে। চাইরটেঙ্গা জানোয়ার উগ্গুয়া কি লইয়ে? ইন্দিত্তুন এক্কান মসলা লও। হনো ব্যক্তি শরাবি অবস্থায় যদি মাতাল অবস্থায় মারা যায়, আল্লায় তার সুরত বদলাইয়েরে জানোয়ারর সুরত আনি দে। বুঝত আইস্যে না? দেখে দে উগ্গুয়া কুত্তা এডে মরি চিত অইয়ে। তো কুত্তা ইবার হনো মামলা আছে না? নাই। আল্লাহর অলির জবান, ইয়ান কবুল, বড় গরি হঅ। বড় গরি হন। ভাই অল, মুরব্বি অল। ইয়াল্লাই আল্লাহর অলি অলরে ইজ্জত গরিবা। মাজার যেগুন ভাইঙ্গে, এগুন বুঝিবা দে আরো দ্বিগুণ সুন্দর গরি কেউ না কেউ বাঁধি দিবো। কেউ না কেউ। তারার প্রশ্ন কি? তারার প্রশ্ন অইলদে, হুজুর, মাজারর মইধ্যে গাঁজা হার, মাজারত মদ হার, মাজারত অবৈধ হাম চলের, প্রশ্ন গরেদ্দে তারা। তো মাজারত গাঁজা হার, মদ হার, তোর হতা ঠিক আছে, আঁইও হইদ্দে হনো না হনো মিক্কা হার, হনো না হার। মশারি টাইক্কো, মশারিত মশা গলে গিয়ে বুলি মশারি জ্বালাই দিবা না? না কি দিবা দে? মাথাত উকুন অইয়ে, মাথা বাইরগাই ভাঁই ফেলাইবে? বুঝাইত কেন ফারির? উকুন দুরাইবাল্লাই ওষুধ দিয়া ফরিবো, নইলে চুল আঁচাই। নাকর আগাত মাছি বইস্যে, নাক কাডি ফেলাইবে না মাছি ইবা দুঁরাইবে? কুত্তা উগ্গা মসজিদত গলে ফেশাব গরি দিয়ে, মসজিদ ভাঁগি ফেলাইবে না ধুই ফেলাইবে? তো তুই শরাবি, মদ হাদ্দে, গাঁজা হাদ্দে, ইতারে না দুঁরাবি, তুই মাজার কিল্লাই ভাঁগি ফেলাদ্দে? তো ঠিক হই দে, তোরা তো হত ভাঁগের দে, ঠিক আছে। এইল্লা হইয়ো তো মানুষ নাই নি? তাইলে ওই বাঁচি থাকো বাইন ফুত। টাইম অইলে তোরও ধরিবো দেরি। বিরক্তি লার না? মানে আমল গরিবো। যারা বেহাতারাত আছো, তোঁয়ারারে হই দিদ্দে, উজু অই যও। নইলে আল্লাহর অলি অলর মাইর ইবা হত মজবুত, টাইম অইলে বুঝিত ফারিবি। আল্লাহর অলির লই কিয়ে মশকারি গরিগি, আল্লায় জিহাদ ঘোষণা গরিগি হদ্দে ইতাল্লাই। যুদ্ধ, তা আল্লায় যুদি কিয়র উদ্দি যুদ্ধ ঘোষণা গরে, এই ফুত আর বাঁচিবার হনো সুযোগ আছে না? সুযোগ নাই। আঁরার হনো সুন্নি মলই বায়তুল মোকাররমত জোতা ন মারে, সালাফি আর কওমি। সালাফিয়র কওমি মিম্বর দল গরিবাল্লাই একজনরে একজনে কি মারেদ্দে? জোতায় কভার ন অরের, ক্রিকেটর বলর ডিক্যা জোতা তো মারের, জোতায় কভার দি ন ফারেদ্দে, জোতার বাক্স উদ্দো মারেদ্দে। হনো ভুল হইলাম না? মোবাইলত দেইক্কন না? তইলে এক্কান মসজিদত, আল মসজিদু বাইতুল্লাহ, মসজিদত এক্কান দুনিয়াবি হতা হইলে 40 বছরর কি যাইবই? এবাদত যাইবই দে, এইল্লা জাগার মইধ্যে উগ্গুয়ার উগ্গুয়া জোতা মারেদ্দে। তে এগুন এনে বেশ ধইরগে দে, দাড়ি টুপি ফাগড়ি লাগি বেশ ধইরগে দে, এগুন অইলদে জগৎ ভেজা বেগ্গুন ডাকাইত অল। ঠিক না? ইয়ান অইলদে ইয়ান খেয়াল রাইবা দে। আঁরা জুলুসত গেলে নাস্তা ফানি দে না? কেউ কেলা দের, কেউ বন দের, কেউ বিরিয়ানি ভাত দের, ঠিক না? আর টঙ্গীর মইধ্যে যগই, এক বত্তা ফানি 10 টিঁয়া। ও ফুতর ফুত, হাবি না লবি হ। আঁরার গুন মানা দে দে, আর ইতার গুন ডাইরেক্ট ধুয়াইয়েরে চাঁছিয়েরে ল দে। বুইজ্জো? তইলে হদ্দুর ব্যবধান ইয়ান খেয়াল গরো। আঁরা সুন্নি অল দিলওয়ালা। ন মাতে দে। আঁরা সুন্নি অল অন্তরওয়ালা। ইয়াল্লাই সোয়াবিন তেলর কেজি 1000 টিঁয়া অইলেও ডর ন লাগেদ্দে। আঁরা ওরস চলের। উগ্গুয়া 5 মইন্যা মোষ উগ্গুয়া আনিয়েরে চর্বিওয়ালা দি, আর তেল তোয়া ফইত্তো ন, ইবা দি গাঁডি দিলেও হাম অই যাইবই। কিছু হন নি? উন আঁরার নসিব ইয়ান ফরিষ্কার। এই ফুতাইন দুনিয়াত ফুয়াই মরিবো। ইয়া আবার ফাতলে ফাতলে এরে এরে আঁরাত্তুন মারি দেত্তো। আঁরা সুন্নির মাহফিলত বিরিয়ানি ভাত হাইবার লাই দেইদ্দে। ইসো। ঠিক নে? তইলে বিয়ার দিন একদিন হাইন্দে দে, কিন্তু গোডা বছর হাঁদার দে কারে? তুই ন গরস, তইলে তো বরবাদ অইয়স। বিয়া কেন গরর? ইবা হাম সারি ফেলা গই। না ফেম গরর? তো মোবাইলর নম্বর কি দে? আচ্ছা, কে খেয়াল গরো। উদু উদি আর বাজি ন যাইস গই। বিরক্তি লান না? ওবা মা জননী অল, পর্দানশীন অই চইল্যো। আমার রসুল পাক বলতেছেন, ওবা মা অল, আঁর নবীয়ে হদ্দে যে মা বইন অল বেগানা ফুরুষত্তুন নিজর ইজ্জতরে হেফাজত গরিগিয়ে, যে মা বইন অল বেগানা ফুরুষর হারাপ নজরত্তুন নিজর ইজ্জতরে কি গরিগিয়ে? হেফাজত গরিগিয়ে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। ইয়ান বুঝাই দিয়ো মা বইন অল। ইয়া যে মডার্ন মাইয়াফুয়া অল তৈয়ার অইয়ে, মরদফুয়া অলর হোত্তা উগ্গুয়া ন লাগেদ্দে, max, pant, shirt ফিঁদি, ইবা বেডা না বেডি তুয়াইয়ে ন ফাইদ্দে। ন বুঝস? ঠিক কর দে, তো আত ধরি ধরি আঁডর। আঁরা চোগে ন দেইদ্দে না। হদে ইবা আঁর এক্স। ভুলর মানি? হবর, তুই কে বাজি যর গো? তুই বারবার টানি টানি তুই বাজর দে। এক্স ফেক বুড়োই বুইজতো ন। তোরারে বুঝাই দি। এক্স এর পরে ডবল এক্স না? তইলে হ মা জননী অল, জোয়ান জোয়ান মা বইন অল যারা আছন, খবরদার। এই বিয়া শাদিত বা মেহেদি অনুষ্ঠানত কেক উগ্গুয়া আনিয়েরে, আহা, মাজারর তবরুক বাড়ের ফাইন। গলার বার গরের, গলার বার গরের। নয়া নয়া বউ। এই আল্লার অলি ইবার, ইবার নাম কি? বালেক শাহ। বাড়ি তো এডে ন, বাইরে। হ্যাঁ। উনি এডে বাত্তি জ্বালাইতো আইস্যে দে। ইবার বড় এক্কান কারামত, ইন্দি আঁরা সাম্মদি থিয়াই লই দে না? এসে হঅ না। আঁতি আইস্যিল হদ্দে না? তো ওই সুরত লাগেই তো। আহা। অলি আল্লাহ। ভাটিয়ালি, ভাটিয়ালি। উগ্গুয়া নিয়ামত ফইরের মাজার আছে। অনরা গেলে হনোদিন দেইবে। কি নাম কইলাম? ইবা একটু জজবা হালতত থাইকতো। ফারা ইয়ানত উগ্গুয়া শরাবি আছিল, নিয়ামত ফইরের বাড়িত উগ্গুয়া কি আছিল? মদ খাইতো। নিয়ামত ফইর কইলাম দে না? তে ইবার বাড়িত উগ্গুয়া মানুষ কি খাইতো কইলাম দে? মদ খাইতো। খাইয়েরে বই লইয়ে না গালাগালি চলের? মদ খাইলে মাথা ঠিক ন থাইতো। যারা আতিক্কা খায়, তারা তারা দুই চাইর বোতল, এক বোতল খাই ফেলাইলে বলে মাথা কি ন থায়। আর নিয়মিত খাইলে ইবার মাথা বলে কি থাকে? ঠিক নে? তুই কেনে কইতে পারর? আচ্ছা, কে খিয়াল গর। এহন এইরকম উগ্গুয়ায় খাইয়েরে, মদ খাইয়েরে ফুরানা হতা খিয়াল ফরের। এইসব মদ খাই, ওই হন দোশমন ফুরানা হনে কিরগে গাইল দিয়ে ইতেরে খাই, ওরে গাইল দেদ্দে মারে বইনরে 14 গুষ্টিরে তুয়াই ফেলার। এইল্লা গাইল দেদ্দে। তার দুয়াইয়ে হদ্দে ওডা ইতে তো আজিয়া বেশি খাই ফেলি ইবা আল্লাহ ডন অই গেইয়ে। এই সুযোগত জেফত কি আছে লই ফেলা শুনো। ইতে তো যে গাইল দের মনে অদ্দে কি অইয়ে? জেফত কি আছে লই ফেলা শুনো। দুইজনে জেফত আই আত গলাই দে। হদ্দে তোরা যেভাবে আত গলাইছ, আঁই আইজ এদ্দুর ন যাইতো। এ দুনুয়া তো বিল ফাতাইরগে গেইয়ে গই ভাই। ইতে হদ্দে আঁই আতিক্কা খাইতে মানে ন, আঁই নিয়মিত চলে দে। আঁই ইতের উদ্দি জাল জারি ফেলাই আজিয়া দুই বোতল গলাই দিই দে। ইবে নিয়ামতপুর যিবে শরাব খায় তারে ডাকিল। হদ্দে ওডা, হত মানুষ আঁর হাছে আইয়ে। হঅ না, হত মানুষ? তই আল্লার ওয়াস্তে গরি তুই মদ ন খাইস। ফারাগান নষ্ট ন গরিস। হার হতা হন উনের। ইতে আর একদিন খাইয়েরে অ ভাই, এন গাইল দেদ্দে। মানে হইবার হতা ন। তই নিয়ামতপুর আর বরদাস্ত গরি ন ফারি গাছ অক, লোয়ার বল্টু অক, উগ্গুয়া লই যাই, ফিছুদি মাইল্লো দে বাড়ি। নিয়ামতপুরে। উইতে তো ডাউনত আছিল, এক বাড়িয়ে। শেষ হঅ না? ইবা অলি আল্লার বাড়ি তো, ইবার বেশি সময় ন লয়। মরি গেইয়ে গই। ফারাইল্লা অলে চুপ চুপ গরিয়েরে কি দি ফেলাইয়ে? হঅ না? হবর দি ফেলাইয়ে। তো মদতিয়া অলর গ্রুপ উগ্গুয়া নাই নে? ইতারা যাইয়েরে থানাত হই দিয়ে। ইতারা যাই থানাত হই দিয়ে, নিয়ামতপুর বাইরগেইয়েরে অমুকরে মারি ফেলাইয়ে, ফারাইয়ে চুপ চুপ গরি হবর দি ফেলাইয়ে, আঁরা তোঁয়ারারে হবর হইতাম আইস্যি। তইলে ইবা মার্ডার, হঅ না? মার্ডার যেত্তে অইয়ে পুলিশ থানাত্তু, হঅ না? আইয়েরে নিয়ামতপুর উগ্গুয়া চেয়ারর মইধ্যে বই লইয়ে। গাছর চেয়ার এক্কানত গাছ তলে বই লইয়ে। পুলিশে আইয়েরে নিয়ামতপুররে ঘিরি ফেলাইল। এ মিয়ারে ধরো। এ মিয়ারে ধরো। নিয়ামতপুর চোখ খুইল্লে, অলি আল্লার বেলায়ত বড় ডঁর জিনিস। হদ্দে আঁরে ধরো মানি? হদ্দে তুমি একটা মানুষ মার্ডার করছো। নিয়ামতপুরে হদ্দে আঁই মানুষ টানুষ তো ন মারি, উগ্গুয়া ফারাত কুত্তা আছিল, ইবা মাইনষরে বেশি হঁরাইতো চার। ইবারে বাইরগেইয়েরে মারি, উগ্গুয়া কুত্তারে কি গরিগি? মারি ফেলাই, ইবা ফারারে, ফোয়াছারে বেশি কি দের? হঁরার দে, ডিস্টার্ব গরের দে, ইবারে মারি ফেলাই দি। তো কুত্তা মারগি দে, ইবা ক্ষতি গরের দে মারি ফেলাই, কুত্তা মারি ফেলাই দে। নিয়ামতপুরে হদ্দে কুত্তা মারগি দে। যাগই, যাগই, তোরার কাম তোরা গর, যাগই, যাগই, যাগই। আর উগ্গুয়ায় হদ্দে, হদ্দে ইতেত্তে ডর ভরত নাই। মানুষ মারিয়েরে কুত্তা মারগি বুলি হই, আঁরারে কেন চালান গরি দের চার। উন লেইক্কুম দে আঁরা না, ইয়া তুই ইবা লেকি ফেলার। এই যে হঅন নি। মানুষ বাজাইতো চাইলে ওই কোর্ট বিল্ডিংয়ে য, থানাত য। শুধু এঁডে নাম্মান লেখা ফরে দে, জিনিস এঁডে লেখা ফরে, হুন্দি হুইয়ানত গলা ফরে। এই যে। ঠিক নে? ঠিক অইলে অইয়ে, হজম গরো। এহন নিয়ামতপুরে হদ্দে য, অইয়ে। উইবে বড়ুয়ায় হদ্দে, এই মিয়া তো একটা সালাম তো নদিল নদিল, ডর নাই, ভয় নাই, খরা লাগা। কি লাগা? নিয়ামতপুরে হদ্দে দুঃসাহস ন গরিস। উইতে কি হইল? হদ্দে সালামর হতা হইল দে না, হদ্দে অয়। নিয়ামতপুরে হদ্দে উগ্গুয়া সালাম দিয়ুম দে তোর শরীলত লইত ফারিবি নি, যেদুয়া আরাম খাইয়স তুই শরীলত। আঁই নিয়ামতপুরের উগ্গুয়া সালাম তুই লোড লইত ফারিবি নি? ইতে হদ্দে ইন কি হঅ? কি লোড লন? হদ্দে আগে উগ্গা সালাম তোরে ন দি, উগ্গা আগে গাছরে দিয়েরে টেস্ট গরি, তারফর তুই লইত ফারিবি নি তুই হবি। বড় গরি সুবহানাল্লাহ ন হইলে। আগে সালাম হারে দিয়ুম দে? ইবারে দি টেস্ট গরি নি, তারফর তুই হজম গরিত ফারিবি নি চাবি। তো নিয়ামতপুরি কি গইজ্জে? আসসালামু আলাইকুম ইয়া শাজার। হারে দিয়ে দে? ফাঁত গরি এক্কান আগুনর টুরা বার অইয়া ভাই গোডা গাছ ইবা জ্বলি দুরুস গরি। এক্কান আগুনর টুরা বার অই গোডা গাছ ইবা কি অইল দে? উইতে হদ্দে খোদায় ইশারাই না রে। এই সালাম যদি আঁর শরীলত ফইত্তো, নেম প্লেটও সামনে আছে, নাম ইয়ান ধরি যদি হইতো, এত আর কিছু ন থাইকতো। ডাইরেক্ট দুরুস ইবা ভাতর টেবিলে দি ফেলা ফইত্তো। বুঝছো? সালাম লাগবে না। এইসব অলি আল্লাহর জবান। সালাম। আহা। হদ্দে বুঝিত ফাইজ্জস না? হদ্দে অয়। হদ্দে তইলে আঁই হই, আঁই এডে বই থাই, তুই কবর কুর গই। আঁই হইলাম দে কুত্তা মার্গি, তুই হদ্দে মানুষ মার্গি। যা, কবর কুর গই। উইতারা কি রে? তারা ন মাতের দে। কবর কুরি দেখের দে চাইরঠেইঙ্গা কুত্তা উগ্গা। এডে বিলাই লইয়ে। চাইরঠেইঙ্গা জানোয়ার উগ্গা কি লইয়ে? ইন্দিত্তুন এক্কান মসলা লও। হনো ব্যক্তি শরাবি অবস্থায় যদি মাতাল অবস্থায় মারা যায়, আল্লায় তার সুরত বদলাইয়েরে জানোয়ারর সুরত আনি দে। বুঝত আইস্যে না? দেখের দে উগ্গা কুত্তা এডে মরি চিত অইয়ে। তো কুত্তা ইবার হনো মামলা আছে না? নাই। আল্লাহর অলির জবান, ইয়ান কবুল, বড় গরি হঅ। বড় গরি হন। ভাই অল, মুরব্বি অল। ইয়াল্লাই আল্লাহর অলি অলরে ইজ্জত গরিবা। মাজার যেগুন ভাইঙ্গে, এগুন বুঝিবা দে আরো দ্বিগুণ সুন্দর গরি কেউ না কেউ বাঁধি দিবো। কেউ না কেউ। তারার প্রশ্ন কি? তারার প্রশ্ন অইলদে, হুজুর, মাজারর মইধ্যে গাঁজা হার, মাজারত মদ হার, মাজারত অবৈধ হাম চলের, প্রশ্ন গরেদ্দে তারা। তো মাজারত গাঁজা হার, মদ হার, তোর হতা ঠিক আছে, আঁইও হইদ্দে হনো না হনো মিক্কা হার, হনো হার। মশারি টাইক্কো, মশারিত মশা গলে গিয়ে বুলি মশারি জ্বালাই দিবা না? না কি দিবা দে? মাথাত উকুন অইয়ে, মাথা বাইরগে ভাঁই ফেলাইবে? বুঝাইত কেন ফারির? উকুন দুরাইবাল্লাই ওষুধ দিয়া ফরিবো, নইলে চুল আঁচাই। নাকর আগাত মাছি বইস্যে, নাক কাডি ফেলাইবে না মাছি ইবা দুঁরাইবে? কুত্তা উগ্গা মসজিদত গলে ফেশাব গরি দিয়ে, মসজিদ ভাঁঙি ফেলাইবে না ধুই ফেলাইবে? তো তুই শরাবি, মদ হাদ্দে, গাঁজা হাদ্দে, ইতারে না দুঁরাবি, তুই মাজার কিল্লাই ভাঁঙি ফেলাদ্দে? তো ঠিক কই দে, তোরা তো হদ্দে ভাঁঙের দে, ঠিক আছে। এইল্লা হইয়ো তো মানুষ নাই নে। তাইলে ওই বাঁচি থাকো বাইন ফুত। টাইম অইলে তোরও ধরিবো দেরি। বিরক্তি লার না? মানে আমল গরিবো। যারা বেহাতারাত আছো, তোঁয়ারারে হই দিদ্দে, উজু অই যও। নইলে আল্লাহর অলি অলর মাইর ইবা হত মজবুত, টাইম অইলে বুঝিত ফারিবি। আল্লাহর অলির লই কিয়ে মশকারি গইর্গে, আল্লায় জিহাদ ঘোষণা গইর্গে হদ্দে ইতাল্লাই। যুদ্ধ, তা আল্লায় যদি কিয়োর উদ্দি যুদ্ধ ঘোষণা গরে, এই ফুতার বাঁচিবার হনো সুযোগ আছে না? সুযোগ নাই। আঁরার হনো সুন্নি মলই বাইতুল মোকাররমত জোতা ন মারে, সালাফিয়ের কওমি, সালাফিয়ের কওমি মিম্বর দল গরিবাল্লাই একজনরে একজনে কি মারেদ্দে? জোতায় কভার ন দের, ক্রিকেটর বলর ডিক্কা জোতা তো মারের, জোতায় কভার দিত ন ফারেদ্দে, জোতার বাক্স উদ্দো মারেদ্দে। হনো ভুল হইলাম না? মোবাইলত দেইক্কন না? তইলে এক্কান মসজিদত, আল মসজিদু বাইতুল্লাহ, মসজিদত এক্কান দুনিয়াবি হতা হইলে 40 বছরর কি যাইবই? এবাদত যাইবই দে, এইল্লা জাগার মইধ্যে উগ্গুয়ার উগ্গুয়া জোতা মারেদ্দে। তে এগুন এনে বেশ ধইরগে দে, দাড়ি টুপি ফাগড়ি লাকি বেশ ধইরগে দে, এগুন অইলদে জগৎ ভেজা বেগ্গুন ডাকাইত অল। ঠিক না? ইয়ান অইলদে ইয়ান কিয়ল্লা ইবা দে। আঁরা জুলুসত গেলে নাস্তা ফানি দে না? কেউ কেলা দের, কেউ বন দের, কেউ বিরিয়ানি ভাত দের, ঠিক নে? আর টঙ্গীর মইধ্যে যগই, এক বত্তা ফানি 10 টিঁয়া। অ ফুতর ফুত, হাবি না লবি হ। আঁরার গুন মানা দে দে, আর ইতার গুন ডাইরেক্ট ধুয়াইয়েরে চাঁছিয়েরে ল দে। বুইজ্জো? তইলে হদ্দুর ব্যবধান ইয়ান খিয়াল গরো। আঁরা সুন্নি অল দিলঅলা। ন মাতে দে। আঁরা সুন্নি অল অন্তরঅলা। ইয়াল্লাই সোয়াবিন তেলর কেজি 1000 টিঁয়া অইলেও ডর ন লাদ্দে। আঁরা ওরস চলের। উগ্গুয়া ফান মইন্যা মোচ উগ্গুয়া আনিয়েরে, চর্বিঅলা দি, আর তেল তোয়া ফইত্তো ন, ইবা দি গাঁডি দিলেও হাম অই যাইবো গই। উন আঁরার নসিব ইয়ান ফরিষ্কার। এই ফুতাইন দুনিয়াত ফুয়াই মরিবো। ইয়া আবার ফাতলে ফাতলে এরে এরে আঁরাত্তুন মারি দেত্তো। আঁরা সুন্নির মাহফিলত বিরিয়ানি ভাত হাইবার লাই দেই দে। ইসো। ঠিক নে? তইলে বিয়ার দিন একদিন হাইন্দে দে, কিন্তু গোডা বছর হাঁদার দে কারে? তুই ন গরস, তইলে তো বরবাদ অই গিয়স। বিয়া কেন গরর? ইবা হাম সারি ফেলা গই। না ফেম গরর? তো মোবাইলর নম্বর কি দে? আচ্ছা, কে খিয়াল গরো? উদু উদি আর বাজি ন যাইস গই। বিরক্তি লার না? ওবা মা জননী অল, ফদ্দানশিন অই চইল্যো। আমার রসুল পাক বলতেছেন, ওবা মা অল, আঁর নবীয়ে হদ্দে যে মা বইন অল বেগানা ফুরুষত্তুন নিজর ইজ্জতরে হেফাজত গরিগিয়ে, যে মা বইন অল বেগানা ফুরুষর হারাফ নজরত্তুন নিজর ইজ্জতরে কি গরিগিয়ে? হেফাজত গরিগিয়ে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। ইয়ান বুঝাই দিয়ো মা বইন অল। ইয়া যে মডার্ন মাইয়াফুয়া অল তৈয়ার অইয়ে, মরদফুয়া অলর হোত্তা উগ্গুয়া ন লাগেদ্দে, max, pant, shirt ফিঁদি, ইবা বেডা না বেডি তুয়াইয়ো ন ফাইদ্দে। ন বুঝোস? ঠিক কর দে, তো আত ধরি ধরি আঁডর। আঁরা চোগে ন দেইদ্দে না। হদে ইবা আঁর এক্স। ভুলর মানি? হবর, তুই কে বাজি যর গো? তুই বারবার টানি টানি তুই বাজর দে। এক্স ফেক বুড়োই বুইজতো ন। তোরারে বুঝাই দে। এক্সর ফরে ডবল এক্স না? তইলে হ মা জননী অল, জোয়ান জোয়ান মা বইন অল যারা আছন, হবরদার। এই বিয়া শাদিত বা মেহেদি অনুষ্ঠানত কেক উগ্গুয়া আনিয়েরে, আহা, মাজারর তবরুক বাডের ফান। গলার বার গরের, গলার বার গরের। নয়া নয়া বউ। এই আল্লার অলি ইবার, ইবার নাম কি? বালেক শাহ। বাড়ি তো এডে ন, বাইরে। হ্যাঁ। উন এডে বাত্তি জ্বালাইতো আইস্যে দে। ইবার বড় এক্কান কারামত, ইন্দি আঁরার সাম্মদি থিয়াই লই দে না? এসে হও না। আঁতি আইস্যিল হদ্দে না? তো ওই সুরত লাগেই তো। আহা। অলি আল্লাহ। ভাটিয়ালি, ভাটিয়ালি। উগ্গুয়া নিয়ামত ফইরের মাজার আছে। অনরা গেলে হনোদিন দেইবে। কি নাম কইলাম? ইবা একটু জজবা হালতত থাইকতো। ফারা ইয়ানত উগ্গুয়া শরাবি আছিল, নিয়ামত ফইরের বাড়িত উগ্গুয়া কি আছিল? মদ খাইতো দে। নিয়ামত ফইর কইলাম দে না? তে ইবার বাড়িত উগ্গুয়া মানুষ কি খাইতো কইলাম দে? মদ খাইতো। খাইয়েরে বই লইয়ে না গালাগালি চলের। মদ খাইলে মাথা ঠিক ন থাইতো। যারা আতিক্কা খায়, তারা দুই চাইর বোতল, এক বোতল খাই ফেলাইলে বলে মাথা কি ন থায়। আর নিয়মিত খাইলে ইবার মাথা বলে কি থাকে? ঠিক নে? তুই কেন কইতে পারর? আচ্ছা, কে খিয়াল কর। এহন এইরকম উগ্গুয়া খাইয়েরে, মদ খাইয়েরে ফুরানা হতা খিয়াল ফরের। এইসব মদ খাই, ওই হন দোশমন ফুরানা হনে কিরগে গাইল দিয়ে ইতেরে খাই, ওরে গাইল দেদ্দে মারে বইনরে চৌদ্দ গুষ্টিরে তুয়াই ফেলার। এইল্লা গাইল দেদ্দে। তার দুয়াইয়ে হদ্দে, ওডা ইতে তো আজিয়া বেশি হাই ফেলাইয়ে, ইবাল্লা ডাউন অই গেইয়ে। এই সুযোগত জেবত কি আছে লই ফেলা শুনো। ইতে তো যে গাইল দের মনে অদ্দে কি অইয়ে? জেবত কি আছে লই ফেলা শুনো। দুইজনে জেবত আই আত গলাই দে। হদ্দে, তোরা যেভাবে আত গলাইছ, আঁই আইজো এদ্দুর ন যাইতো। এ দুনুয়া তো বিল ফাতাইরগে গেইয়ে গই ভাই। ইতে হদ্দে আঁই আতিক্কা হাইতে মানে ন, আঁই নিয়মিত চলে দে। আঁই ইতের উদ্দি জাল জারিবাল্লাই আজিয়া দুই বোতল গলাই দিয়ি দে। ইবা নিয়ামতপুর যিবা শরাব হায় তারে ডাকিল। হদ্দে ওডা, হত মানুষ আঁর হাছে আইয়ে। হঅ না, হত মানুষ? তই আল্লার ওয়াস্তে গরি তুই মদ ন হাইস। ফারাগান নষ্ট ন গরিস। হার হতা হন উনের। ইতে আর একদিন হাইয়ে রে ভাই, এন গাইল দেদ্দে। মানে হইবার হতা ন। তই নিয়ামতপুর আর বরদাস্ত গরি ন ফারি গাছ অক, লোয়ার বল্টু অক, উগ্গুয়া লই যাই, ফিছুদি মাইল্লো দে বাড়ি। নিয়ামতপুরে। উইতে তো ডাউনত আছিল, এক বাড়িয়ে। শেষ হঅ না? ইবা অলি আল্লার বাড়ি তো, ইবার বেশি সময় ন লয়। মরি গেইয়ে গই। ফারাইল্লা অলে চুপ চুপ গরিয়েরে কি দি ফেলাইয়ে? হঅ না? হবর দি ফেলাইয়ে। তো মদতিয়া অলর গ্রুপ উগ্গুয়া নাই নি? ইতারা যাইয়েরে থানাত হই দিয়ে। ইতারা যাই থানাত হই দিয়ে, নিয়ামতপুর বাইরগেইয়েরে অমুকরে মারি ফেলাইয়ে, ফারাইয়ে চুপ চুপ গরি হবর দি ফেলাইয়ে, আঁরা তোঁয়ারারে হবর হইতাম আইস্যি। তইলে ইবা মার্ডার, হঅ না? মার্ডার যেত্তে অইয়ে পুলিশ থানাত্তুন, হঅ না? আইয়েরে নিয়ামতপুর উগ্গুয়া চেয়ারর মইধ্যে বই লইয়ে। গাছর চেয়ার এক্কানত গাছ তলে বই লইয়ে। পুলিশে আইয়েরে নিয়ামতপুররে ঘিরি ফেলাইল। এ মিয়ারে ধরো। এ মিয়ারে ধরো। নিয়ামতপুর চোখ খুইল্লে, অলি আল্লার বেলায়ত বড় ডঁর জিনিস। হদ্দে আঁরে ধরো মানি? হদ্দে তুমি একটা মানুষ মার্ডার করছো। নিয়ামতপুরে হদ্দে আঁই মানুষ টানুষ তো ন মারি, উগ্গুয়া ফারাত কুত্তা আছিল, ইবা মাইনষরে বেশি হঁরাইতো চার। ইবারে বাইরগেইয়েরে মারি, উগ্গুয়া কুত্তারে কি গরিগি? মারি ফেলাই, ইবা ফারারে, ফোয়াছারে বেশি কি দের? হঁরার দে, ডিস্টার্ব গরের দে, ইবারে মারি ফেলাই দি। তো কুত্তা মারগি দে, ইবা ক্ষতি গরের দে মারি ফেলাই, কুত্তা মারি ফেলাই দে। নিয়ামতপুরে হদ্দে কুত্তা মারগি দে। যা গই, যা গই, তোরার কাম তোরা গর, যা গই, যা গই, যা গই। আর উগ্গুয়া হদ্দে, হদ্দে ইতেত্তে ডর ভরত নাই। মানুষ মারিয়েরে কুত্তা মারগি বুলি হই, আঁরারে কেন চালান গরি দের চা। উন লেইক্কুম দে আঁরা না, ইয়া তো ইবা লেকি ফেলার। এই যে হন নি। মানুষ বাজাইতো চাইলে ওই কোর্ট বিল্ডিংয়ে য, থানাত য। শুধু এঁডে নাম্মান লেখা ফরে দে, জিনিস এঁডে লেখা ফরে, হুন্দি হুইয়ানত গলা ফরে। এই যে। ঠিক নে? ঠিক অইলে অইয়ে, হজম গরো। এহন নিয়ামতপুরে হদ্দে য, অইয়ে। উইবে বড়ুয়ায় হদ্দে, এই মিয়া তো একটা সালাম তো ন দিল, ন দিল, ডর নাই, ভয় নাই, হরা লাগা। কি লাগা? নিয়ামতপুরে হদ্দে দুঃসাহস ন গরিস। উইতে কি হইল? হদ্দে সালামর হতা হইল দে না, হদ্দে অয়। নিয়ামতপুরে হদ্দে উগ্গুয়া সালাম দিয়ুম দে তোর শরীলত লইত ফারিবি নি, যেদুয়া আরাম হাইয়স তুই শরীলত। আঁই নিয়ামতপুরর উগ্গুয়া সালাম তুই লোড লইত ফারিবি নি? ইতে হদ্দে ইন কি হঅ? কি লোড লন? হদ্দে আগে উগ্গুয়া সালাম তোরে ন দি, উগ্গুয়া আগে গাছরে দিয়েরে টেস্ট গরি, তারফর তুই লইত ফারিবি নি তুই হবি। বড় গরি সুবহানাল্লাহ ন হইলে। আগে সালাম হারে দিয়ুম দে? ইবারে দি টেস্ট গরি নি, তারফর তুই হজম গরিত ফারিবি নি চাবি। তো নিয়ামতপুরে কি গইজ্জে? আসসালামু আলাইকুম ইয়া শজর। হারে দিয়ে দে? ফাঁট গরি এক্কান আগুনর টুরা বার অইয়া ভাই গোডা গাছ ইবা জ্বলি দুরুস কুরো। এক্কান আগুনর টুরা বার অই গোডা গাছ ইবা কি অইল দে? উইতে হদ্দে খোদা ইশারাই না রে। এই সালাম যদি আঁর শরীলত ফইত্তো, নেম প্লেটও সামনে আছে, নাম ইয়ান ধরি যদি হইতো, এতনে আর কিছু ন থাইকতো, ডাইরেক্ট দুরুস ইবা ভাতর টেবিলে দি ফেলা ফইত্তো। সালাম লাগবে না। এই সব অলি আল্লাহর জবান। সালাম। আহা। হদে বুঝি তেরগন না, হদে তইলে আঁই হই, আঁই এডে বই থাই, তুই কবর কুর গই। আঁই হইলাম দে কুত্তা মারগি, তুই হদ্দে মানুষ মারগি। যা, কবর কুর গই। উতারা কি রে? তারা ন মাতের দে। কবর কুরি দেখের দে চাইরঠেঙ্গা কুত্তা উগ্গুয়া। এডে বিলাই লইয়ে। চাইরঠেঙ্গা জানোয়ার উগ্গুয়া কি লইয়ে? ইন্দিত্তুন এক্কান মসলা লও। হনো ব্যক্তি শরাবি অবস্থায় যদি মাতাল অবস্থায় মারা যায়, আল্লায় তার সুরত বদলাইয়েরে জানোয়ারর সুরত আনি দে। বুঝত আইস্যে না? দেখে দে উগ্গুয়া কুত্তা এডে মরি চিত অইয়ে। তো কুত্তা ইবার হনো মামলা আছে না? নাই। আল্লার অলির জবান, ইয়ান কবুল, বড় গরি হঅ। বড় গরি হন। ভাই অল, মুরুব্বি অল। ইয়াল্লাই আল্লার অলি অলরে ইজ্জত গরিবা। মাজার যেগুন ভাইঙ্গে, এগুন বুঝিবা দে আরো দ্বিগুণ সুন্দর গরি কেউ না কেউ বাঁধি দিবো। কেউ না কেউ। তারার প্রশ্ন কি? তারার প্রশ্ন অইলদে, হুজুর, মাজারর মইধ্যে গাঁজা হার, মাজারত মদ হার, মাজারত অবৈধ হাম চলের, প্রশ্ন গরেদ্দে তারা। তো মাজারত গাঁজা হার, মদ হার, তোর হতা ঠিক আছে, আঁইও হইদ্দে হনো না হনো মিক্কা হার, হনো হার। মশারি টাইক্কো, মশারিত মশা গলে গিয়ে বুলি মশারি জ্বালাই দিবা না? না কি দিবা দে? মাথাত উকুন অইয়ে, মাথা বাইরগাই ভাঁই ফেলাইবে? বুঝাইত কেন ফারির? উকুন দুরাইবাল্লাই ওষুধ দিয়া ফরিবো, নইলে চুল আঁচাই। নাকর আগাত মাছি বইস্যে, নাক কাডি ফেলাইবে না মাছি ইবা দুঁরাইবে? কুত্তা উগ্গুয়া মসজিদত গলে ফেশাব গরি দিয়ে, মসজিদ ভাঁঙি ফেলাইবে না ধুই ফেলাইবে? তো তুই শরাবি, মদ হাদ্দে, গাঁজা হাদ্দে, ইতারে হেনে দুঁরাবি, তুই মাজার কিল্লাই ভাঁঙি ফেলদ্দে? তো ঠিক কই দে, তোরা তো হদ্দে ভাঁঙের দে, ঠিক আছে। এইল্লা হইয়্যে দে মানুষ নাই নে? তাইলে ওই বাঁচি থাকো বাইন ফুত। টাইম অইলে তোরও ধরিবো দেরি। বিরক্তি লার না? মানে আমল গরিবো। যারা বেহাতারাত আছো, তোঁয়ারারে হই দিদ্দে, উজু অই যও। নইলে আল্লার অলি অলর মাইর ইবা হত মজবুত, টাইম অইলে বুঝিত ফারিবি। আল্লার অলির লই কিয়ে মস্কারি গরিগি, আল্লায় জিহাদ ঘোষণা গরিগি হদ্দে ইতাল্লাই। যুদ্ধ, তা আল্লায় যদি কিয়র উদ্দি যুদ্ধ ঘোষণা গরে, এই ফুত আর বাঁচিবার হনো সুযোগ আছে না? সুযোগ নাই। আঁরার হনো সুন্নি মলই বাইতুল মোকাররমত জোতা ন মারে, সালাফিয়ের কওমি, সালাফিয়ের কওমি মিম্বর দল গরিবাল্লাই একজনরে একজনে কি মারেদ্দে? জোতায় কভার ন দের, ক্রিকেটর বলর ডিক্কা জোতা তো মারের, জোতায় কভার দিত ন ফারেদ্দে, জোতার বাক্স উদ্দো মারেদ্দে। হনো ভুল হইলাম না? মোবাইলত দেইক্কন না? তইলে এক্কান মসজিদত, আল মসজিদু বাইতুল্লাহ, মসজিদত এক্কান দুনিয়াবি হতা হইলে 40 বছরর কি যাইগই? এবাদত যাইগই দে, এইল্লা জাগার মইধ্যে উগ্গুয়ার উগ্গুয়া জোতা মারেদ্দে। তে এগুন এনে বেশ ধরিগিয়ে দে, দাড়ি টুপি ফাগড়ি রাখি বেশ ধরিগিয়ে দে, এগুন অইলদে জগৎ ভেজা বেগ্গুন ডাকাইত অল। ঠিক না? ইয়ান অইলদে ইয়ান খেয়াল রাইবা দে। আঁরা জুলুসত গেলে নাস্তা ফানি দে না? কেউ কেলা দের, কেউ বন দের, কেউ বিরিয়ানি ভাত দের, ঠিক না? আর টঙ্গীর মইধ্যে যগই, এক বত্তা ফানি 10 টিঁয়া। ও ফুতর ফুত, হাবি না লবি হ। আঁরার গুন মানা দে দে, আর ইতার গুন ডাইরেক্ট দুয়াইয়েরে চাঁচিয়েরে ল দে। বুঝছো? তইলে হদ্দুর ব্যবধান ইয়ান খেয়াল গরো। আঁরা সুন্নি অল দিলওয়ালা। ন মাতে দে। আঁরা সুন্নি অল অন্তরওয়ালা। ইয়াল্লাই সোয়াবিন তেলের কেজি 1000 টিঁয়া অইলেও ডর ন লাগেদ্দে, আঁরা ওরস চলের। উগ্গা ফান মইন্যা মোচ উগ্গা আনিয়েরে, চর্বিওয়ালা দি, আর তেল তোয়া ফইত্তো ন, ইবা দি গাঁডি দিলে হাম অই যাইবো গই। ওনারার নসিব ইয়ান ফরিষ্কার, এই ফুতাইন দুনিয়াতও ফুয়াই মরিবো। ইয়া আবার ফাতলে ফাতলে এরে এরে আঁরাত্তুনও মারি দেত্তো। আঁরা সুন্নির মাহফিলত বিরিয়ানি ভাত খাইবার লাই দেই দে। এইসব। ঠিক নে? তইলে বিয়ার দিন একদিন হাঁইন্দে দে, কিন্তু গোডা বছর হাঁদার দে কারে? তুই ন গরস, তইলে তো বরবাদ অই গিয়স। বিয়া কেনে গরর? ইবা হাম সারিবেলা গই। না ফেম গরর? তো মোবাইলর নম্বর কি দে? আচ্ছা, কে খিয়াল গরো? উদু উদি আর বাজি ন যাইস গই। বিরক্তি লার না? ওবা মা জননী অল, ফদ্দানশীন অই চইল্যো। আমার রসুল পাক বলতেছেন, ওবা মা অল, আঁর নবী হদ্দে যে মা বইন অল বেগানা ফুরুষত্তুন নিজর ইজ্জতরে হেফাজত গরিগিয়ে। যে মা বইন অল বেগানা ফুরুষর হারাফ নজরত্তুন নিজর ইজ্জতরে কি গরিগিয়ে? হেফাজত গরিগিয়ে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। ইয়ান বুঝাই দিয়ো মা বইন অল। ইয়া যে মডার্ন মাইয়াফুয়া অল তৈয়ার অইয়ে, মরদ ফুয়ালর হত্তা উগ্গা ন লাগেদ্দে, max, pant, shirt ফিঁদি, ইবা বেডা না বেডি তুয়াইয়ো ন ফাইদ্দে। ন বুঝস? ঠিক কর দে, তো তো আত ধরি ধরি আঁডর। আঁরা চোগে ন দেইদ্দে না। হদে ইবা আঁর এক্স। ভুলর মানি? হবর, তুই কে বাজি যর গো? তুই বারবার টানি টানি তুই বাজো দে। এক্স ফেক বুড়োয় বুইজতো ন। তোরারে বুঝাই দি। এক্স এর পরে ডবল এক্স না? তাইলে হ মা জননী অল, জোয়ান জোয়ান মা বইন অল যারা আছন, খবরদার। এই বিয়া শাদিত বা মেহেদি অনুষ্ঠানত কেক উগ্গা আনিয়েরে, আহা, মাজারর তবরুক বাডের ফান। গলার বার গরের, গলার বার গরের। নয়া নয়া বউ। এই আল্লাহর অলি ইবার, ইবার নাম কি? বালেক শাহ। বাড়ি তো এডে ন, বাইরে। হ্যাঁ। উনি এডে বাত্তি জ্বালাইতো আইস্যে দে। ইবার বড় এক্কান কেরামত, ইন্দি আঁরার সাম্মদি থিয়াই লই দে না? এসে হঅ না। আঁতি আইস্যিল হঅ দে না? তো ওই সুরত লাগেই তো। আহা। অলি আল্লাহ। ভাটিয়ালি, ভাটিয়ালি। উগ্গা নিয়ামত ফইরের মাজার আছে। অনরা গেলে হনোদিন দেইবে। কি নাম কইলাম? ইবা একটু জজবা হালতত থাইকতো। ফারা ইয়ানত উগ্গা শরাবি আছিল, নিয়ামত ফইরের বাড়িত উগ্গা কি আছিল? মদ খাইতো দে। নিয়ামত ফইর কইলাম দে না? তে ইবার বাড়িত উগ্গা মানুষ কি খাইতো কইলাম দে? মদ খাইতো। খাইয়েরে বই লইয়ে না গালাগালি চলের। মদ খাইলে মাথা ঠিক ন থাইতো। যারা আতিক্কা খায়, তারা দুই চাইর বোতল, এক বোতল খাই ফেলাইলে বলে মাথা কি ন থায়। আর নিয়মিত খাইলে ইবার মাথা বলে কি থাকে? ঠিক নে? তুই কেনে কইতে পারর? আচ্ছা, কে খিয়াল গর। এহন এইরকম উগ্গুয়া খাইয়েরে, মদ খাইয়েরে ফুরানা হতা খিয়াল ফরের। এইসব মদ খাই, ওই হন দুশমন ফুরানা হনে কিরগে গাইল দিয়ে ইতেরে খাই, ওরে গাইল দেদ্দে, মারে বইনরে 14 গুষ্টিরে তুয়াই ফেলার। এইল্লা গাইল দেদ্দে। তার দুয়াইয়ে হদ্দে ওডাইতে তো আজিয়া বেশি খাই ফেলে ইবা আল্লাহ ডন অই গেইয়ে। এই সুযোগত জেবত কি আছে লই ফেলা শুনো। ইতে তো যে গাইল দের মনে হদ্দে কি অইয়ে? জেবত কি আছে লই ফেলা শুনো। দুইজনে জেবত আই আত গলাই দে। হদ্দে তোরা যেভাবে আত গলাইছ, আঁই আইজ দূর ন যাইতো। এ দুনুয়া তো বিল ফাতার গে গেই গই ভাই। ইতে হদ্দে আঁই আতিক্কা খাইতে মানে ন, আঁই নিয়মিত চলে দে। আঁই ইতের উদ্দি জাল জারিবার লাই আজিয়া দুই বোতল গলাই দি দে। ইবা নিয়ামতপুর যিবা শরাব হায় তারে ডাকিল। হদে ওডা, হত মানুষ আঁর হাছে আইয়্যে। হঅ না, হত মানুষ? তই আল্লার ওয়াস্তে গরি তুই মদ ন হাইস। ফারাগান নষ্ট ন গরিস। হার হতা হন উনের। ইতা আর একদিন হাইয়্যে রে ভাই, এন গাইল দেদ্দে। মানে হইবার হতা ন। তুই নিয়ামতপুর আর বরদাশ গরি ন ফারি গাছ অক, লোয়ার বল্টু অক, উগ্গুয়া লই যাই, ফিছুদি মাইল্লো দে বাড়ি। নিয়ামতপুরে। উইতে তো ডাউনত আছিল, এক বাড়িয়ে। শেষ হঅ না? ইবা অলি আল্লার বাড়ি তো, ইবার বেশি সময় ন লয়। মরি গিয়ে গই। ফারাইল্লা অলে চুপ চুপ গরিয়েরে কি দি ফেলাইল? হঅ না? হবর দি ফেলাইয়ে। তো মদতিয়া অলর গ্রুপ উগ্গুয়া নাই নি? ইতারা যাইয়েরে থানাত হই দিয়ে। ইতারা যাই থানাত হই দিয়ে, নিয়ামতপুর বাইগ্গাইয়েরে অমুকরে মারি ফেলাইয়ে, ফারাইয়ে চুপ চুপ গরি হবর দি ফেলাইয়ে, আঁরা তোঁয়ারারে হবর হইতাম আইস্যি। তইলে ইবা মার্ডার, হঅ না? মার্ডার যেত্তে অইয়ে পুলিশ থানাত্তু, হঅ না? আইয়েরে নিয়ামতপুর উগ্গুয়া চেয়ারর মইধ্যে বই লইয়ে। গাছর চেয়ার এক্কানত গাছ তলে বই লইয়ে। পুলিশে আইয়েরে নিয়ামতপুররে ঘিরি ফেলাইল। এ মিয়ারে ধরো। এ মিয়ারে ধরো। নিয়ামতপুর চোখ খুইল্যে, অলি আল্লার বেলায়ত বড় ডঁর জিনিস। হদে আঁরে ধরো মানি? হদে তুমি একটা মানুষ মার্ডার করছো। নিয়ামতপুরে হদে আঁই মানুষ টানুষ তো ন মারি, উগ্গুয়া ফারাত কুত্তা আছিল, ইবা মাইনষরে বেশি হঁরাইতো চার। ইবারে বাইগ্গাইয়েরে মারি, উগ্গুয়া কুত্তারে কি গইর্গি? মারি ফেলাই, ইবা ফারারে, ফোয়াছারে বেশি কি দের? হঁরার দে, ডিস্টার্ব গরের দে, ইবারে মারি ফেলাই দি। তো কুত্তা মারগি দে, ইবা হতি গরের দে মারি ফেলাই, কুত্তা মারি ফেলাই দে। নিয়ামতপুরে হদে কুত্তা মারগি দে। যা গই, যা গই, তোরার কাম তোরা গর, যা গই, যা গই, যা গই। আর উগ্গুয়া হদ্দে, হদে ইতাত্তু ডর ভরত নাই। মানুষ মারিয়েরে কুত্তা মারগি বুলি হই, আঁরারে কেন চালান গরি দের চার। উন লেইক্কুম দে আঁরা না, ইয়া তো ইবা লেকি ফেলার। এই যে হন নি। মানুষ বাজাইতো চাইলে, ওই কোর্ট বিল্ডিংয়ে য, থানাত য। শুধু এঁডে নাম্মান লেখা ফরে দে, জিনিস এঁডে লেখা ফরে, হুন্দি হুইয়ানত গলা ফরে। এই যে। ঠিক নে? ঠিক অইলে অইয়ে, হজম গরো। এহন নিয়ামতপুরে হদে য, অইয়ে। উইবে বড়ুয়ায় হদ্দে, এই মিয়া তো একটা সালাম তো ন দিল ন দিল, ডর নাই, ভয় নাই, খরা লাগা। কি লাগা? নিয়ামতপুরে হদ্দে দুঃসাহস ন গরিস। উইতে কি হইল? হদ্দে সালামর হতা হইল দে না, হদ্দে অয়। নিয়ামতপুরে হদ্দে উগ্গুয়া সালাম দিয়ুম দে, তোর শরীলত লইত ফারিবি নি, যেদুয়া আরাম হাইয়স তুই শরীলত। আঁই নিয়ামতপুরের উগ্গুয়া সালাম তুই লোড লইত ফারিবি নি? ইতে হদ্দে ইন কি হঅ? কি লোড লন? হদ্দে আগে উগ্গুয়া সালাম তোরে ন দি, উগ্গুয়া আগে গাছরে দিয়েরে টেস্ট গরি, তারফর তুই লইত ফারিবি নি তুই হবি। বড় গরি সুবহানাল্লাহ ন হইলে। আগে সালাম হারে দিয়ুম দে? ইবারে দি টেস্ট গরি নি, তারফর তুই হজম গরিত ফারিবি নি চাবি। তো নিয়ামতপুরে কি গইর্গে? আসসালামু আলাইকুম ইয়া শজর। হারে দিয়ে দে? ফাঁত গরি এক্কান আগুনর টুরা বার অইয়া ভাই গোডা গাছ ইবা জ্বলি দুরুস কুরো। এক্কান আগুনর টুরা বার অই গোডা গাছ ইবা কি অইল দে? উইতে হদ্দে খোদায় সারাই না রে। এই সালাম যদি আঁর শরীলত ফইত্তো, নেম প্লেটও সামনে আছে, নাম ইয়ান ধরি যদি হইতো, এতন আর কিছু ন থাইকতো। ডাইরেক্ট দুরুস ইবা ভাতর টেবিলে দি ফেলা ফইত্তো। বুইজ্জো? সালাম লাগবে না। বুইজ্জো? অলি আল্লার জবান। সালাম। আহা। হদ্দে বুঝিত ফাইজ্জো না, হদ্দে অয়। হদ্দে তইলে আঁই হই, আঁই এডে বই থাই, তুই হবর কুর গই। আঁই হইলাম দে কুত্তা মারগি, তুই হদ্দে মানুষ মারগি। যা, হবর কুর গই। উইতারা কি দের? তারা ন মাতের দে। হবর গরি দেখের দে চাইরঠেইঙ্গা কুত্তা উগ্গুয়া। এডে বিলাই লইয়ে। চাইরঠেইঙ্গা জানোয়ার উগ্গুয়া কি লইয়ে? ইন্দিত্তুন এক্কান মসলা লঅ। হনো ব্যক্তি শরাবি অবস্থায় যদি মাতাল অবস্থায় মারা যায়, আল্লায় তার সুরত বদলাইয়েরে জানোয়ারর সুরত আনি দে। বুঝত আইস্যে না? দেখের দে উগ্গুয়া কুত্তা এডে মরি চিত অইয়ে। তো কুত্তা ইবার হনো মামলা আছে না? নাই। আল্লার অলির জবান ইয়ান কবুল, বড় গরি হঅ। বড় গরি হন। ভাই অল, মুরুব্বি অল। ইয়াল্লাই আল্লার অলি অলরে ইজ্জত গরিবা। মাজার যেগুন ভাইঙ্গে, এগুন বুঝিবা দে আরো দ্বিগুণ সুন্দর গরি কেউ না কেউ বাঁধি দিবো। কেউ না কেউ। তারার প্রশ্ন কি? তারার প্রশ্ন অইলদে, হুজুর, মাজারর মইধ্যে গাঁজা হার, মাজারত মদ হার, মাজারত অবৈধ হাম চলের, প্রশ্ন গরেদ্দে তারা। তো মাজারত গাঁজা হার, মদ হার, তোর হতা ঠিক আছে, আঁইও হইদ্দে হনো না হনো মিক্কা হার, হনো না হার। মশারি টাইক্কো, মশারিত মশা গলে গিয়ে বুলি মশারি জ্বালাই দিবা না? না কি দিবা দে? মাথাত উকুন অইয়ে, মাথা বাইরগাই ভাঁই ফেলাইবে? বুঝাইত কেন ফারির? উকুন দুরাইবাল্লাই ওষুধ দিয়া ফরিবো, নইলে চুল আঁচাই। নাকর আগাত মাছি বইস্যে, নাক কাডি ফেলাইবে না মাছি ইবা দুঁরাইবে? কুত্তা উগ্গুয়া মসজিদত গলে ফেশাব গরি দিয়ে, মসজিদ ভাঁগি ফেলাইবে না ধুই ফেলাইবে? তো তুই শরাবি, মদ হাদ্দে, গাঁজা হাদ্দে, ইতারে এনে দুঁরাবি, তুই মাজার কিল্লাই ভাঁগি ফেলদ্দে? তো ঠিক কই দে, তোরা তো কত ভাঁগের দে, ঠিক আছে। এইল্লা হইয়ো তো মানুষ নাই নে। তাইলে ওই বাঁচি থাকো বাইন ফুত। টাইম অইলে তোরও ধরিব দেরি। বিরক্তি লান না? মানে আমল গরিবো। যারা বেখাতারাত আছো, তোঁয়ারারে হই দিদ্দে, উজু অই যও। নইলে আল্লার অলি অলর মাইর ইবে হত মজবুত, টাইম অইলে বুঝিত ফারিবি। আল্লার অলির লই কিয়ে মশকারি গরিগি, আল্লায় জিহাদ ঘোষণা গরিগি হদ্দে ইতার লাই। যুদ্ধ, তা আল্লায় যুদি কিয়োর উদ্দি যুদ্ধ ঘোষণা গরে, এই ফুত আর বাঁচিবার হনো সুযোগ আছে না? সুযোগ নাই। আঁরার হনো সুন্নি মলই বায়তুল মোকাররমত জোতা ন মারে, সালাফিয়ের কওমি, সালাফিয়ের কওমি মিম্বর দল গরিবাল্লাই একজনরে একজনে কি মারেদ্দে? জোতায় কভার ন দের, ক্রিকেটর বলর ডিক্কা জোতা তো মারের, জোতায় কভার দিত ন ফারেদ্দে, জোতার বাক্স উদ্দো মারেদ্দে। হনো ভুল হইলাম না? মোবাইলত দেইক্কোন না? তইলে এক্কান মসজিদত, আল মসজিদু বাইতুল্লাহ, মসজিদত এক্কান দুনিয়াবি হতা হইলে 40 বছরর কি যাইবোই? এবাদত যাইবোই দে। এইল্লা জাগার মইধ্যে উগ্গুয়ার উগ্গুয়া জোতা মারেদ্দে। তে এগুন এনে বেশ ধরিগিয়ে দে, দাড়ি, টুপি, ফাগড়ি লাগি বেশ ধরিগিয়ে দে। এগুন অইলদে জগৎ ভেজা বেগ্গুন ডাকাইত অল। ঠিক না? ইয়ান অইলদে ইয়ান খেয়াল রাইবা দে। আঁরা জুলুসত গেলে নাস্তা ফানি দে না? কেউ কেলা দের, কেউ বন দের, কেউ বিরিয়ানি ভাত দের, ঠিক না? আর টঙ্গীর মইধ্যে যগই, এক বত্তা ফানি 10 টিঁয়া। ও ফুতর ফুত, হাবি না লবি হ। আঁরার গুন মানা দে দে, আর ইতার গুন ডাইরেক্ট দুয়াইয়েরে চাঁচিয়েরে ল দে। বুঝছো? তইলে হদ্দুর ব্যবধান ইয়ান খেয়াল গরো। আঁরা সুন্নি অল দিলওয়ালা। ন মাতে দে। আঁরা সুন্নি অল অন্তরওয়ালা। ইয়াল্লাই সোয়াবিন তেলর কেজি 1000 টিঁয়া অইলেও ডর ন লাগেদ্দে। আঁরা ওরস চলের। উগ্গুয়া 5 মইন্যা মোষ উগ্গুয়া আনিয়েরে চর্বিওয়ালা দি, আর তেল তোয়া ফইত্তো ন, ইবা দি গাঁডি দিলেও হাম অই যাইবোই। আঁরার নসিব ইয়ান ফরিষ্কার। এই ফুতাইন দুনিয়াত ফুয়াই মরিবো। ইয়া আবার ফাতলে ফাতলে এরে এরে আঁরাত্তুন মারি দেত্তো। আঁরা সুন্নির মাহফিলত বিরিয়ানি ভাত হাইবার লাই দেই দে। ইসো। ঠিক নে? তইলে বিয়ার দিন একদিন হাইন্দে দে, কিন্তু গোডা বছর হাঁদার দে হারে? তুই ন গরস, তইলে তো বরবাদ অই গিয়স। বিয়া কেনে গরর? ইবা হাম সারি ফেলা গই। না ফেম গরর? তো মোবাইলর নম্বর কি দে? আচ্ছা, কে খিয়াল গরো। উদু উদি আর বাজি ন যাইস গই। বিরক্তি লান না? ওবা মা জননী অল, ফদ্দানশীন অই চইল্যো। আমার রসুল পাক বলতেছেন, ওবা মা অল, আঁর নবী হদ্দে যে মা বইন অল বেগানা ফুরুষত্তুন নিজর ইজ্জতরে হেফাজত গরিগিয়ে। যে মা বইন অল বেগানা ফুরুষর হারাফ নজরত্তুন নিজর ইজ্জতরে কি গরিগিয়ে? হেফাজত গরিগিয়ে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। ইয়ান বুঝাই দিয়ো মা বইন অল। ইয়া যে মডার্ন মাইয়াফুয়া অল তৈয়ার অইয়ে, মরদফুয়া অলর হত্তা উগ্গা ন লাগেদ্দে, max, pant, shirt ফিঁদি, ইবা বেডা না বেডি তুয়াইয়ো ন ফাইদ্দে। ন বুঝোস? ঠিক কর দে, তো আত ধরি ধরি আঁডর। আঁরা চোগে ন দেইদ্দে না। হদে ইবা আঁর এক্স। ভুলর মানি? হবর, তুই কে বাজি যর গো? তুই বারবার টানি টানি তুই বাজর দে। এক্স ফেক বুড়োয় বুইজতো ন। তোরারে বুঝাই দে। এক্স এর পরে ডবল এক্স না? তইলে হ মা জননী অল, জোয়ান জোয়ান মা বইন অল যারা আছন, খবরদার। এই বিয়া শাদিত বা মেহেদি অনুষ্ঠানত কেক উগ্গা আনিয়েরে, আহা, মাজারর তবরুক বাড়ের ফান। গলার বার গরের, গলার বার গরের। নয়া নয়া বউ। এই আল্লার অলি ইবার, ইবার নাম কি? বালেক শাহ। বাড়ি তো এডে ন, বাইরে। হ্যাঁ। উনি এডে বাত্তি জ্বালাইতো আইস্যে দে। ইবার বড় এক্কান কারামত, ইন্দি আঁরা সাম্মদি থিয়াই লই দে না? এসে হঅ না। আঁতি আইস্যিল হদ্দে না? তো ওই সুরত লাগেই তো। আহা। অলি আল্লাহ। ভাটিয়ালি, ভাটিয়ালি। উগ্গা নিয়ামত ফইরের মাজার আছে। অনরা গেলে হনদিন দেইবে। কি নাম কইলাম? ইবা একটু জজবা হালতত থাইকতো। ফারা ইয়ানত উগ্গা শরাবি আছিল, নিয়ামত ফইরের বাড়িত উগ্গা কি আছিল? মদ খাইতো দে। নিয়ামত ফইর কইলাম দে না? তে ইবার বাড়িত উগ্গা মানুষ কি খাইতো কইলাম দে? মদ খাইতো। খাইয়েরে বই লইয়ে না গালাগালি চলের? মদ খাইলে মাথা ঠিক ন থাইতো। যারা আতিক্কা খায়, তারা দুই চাইর বোতল, এক বোতল খাই ফেলাইলে বলে মাথা কি ন থায়। আর নিয়মিত খাইলে ইবার মাথা বলে কি থাকে? ঠিক নে? তুই কেনে কইতে পারর? আচ্ছা, কে খিয়াল কর। এহন এইরকম উগ্গুয়ায় খাইয়েরে, মদ খাইয়েরে ফুরানা হতা খিয়াল ফরের। এইসব মদ খাই, ওই হন দোশমন ফুরানা হনে কিরগে গাইল দিয়ে ইতেরে খাই, ওরে গাইল দেদ্দে, মারে বইনরে 14 গুষ্টিরে তুয়াই ফেলার। এইল্লা গাইল দেদ্দে। তার দুয়াই হদ্দে ওডাইতে তো আজি বেশি খাই ফেলি ইবা আল্লাহ ডন অই গেইয়ে। এই সুযোগত জেফত কি আছে লই ফেলা শুনো। ইতে তো যে গাইল দের মনে অদ্দে কি অইয়ে? জেফত কি আছে লই ফেলা শুনো। দুইজনে জেফত আই আত গলাই দে। হদ্দে তোরা যেভাবে আত গলাইছ, আঁই আইজ দূর ন যাইতো। এ দুনুয়া তো বিল ফাতার গে গেইয়ে গই ভাই। ইতে হদ্দে আঁই আতিক্কা খাইতে মানে ন, আঁই নিয়মিত চলে দে। আঁই ইতের উদ্দি জাল জারি বেল্লাই আজি দুই বোতল গলাই দি দে। ইবেই নিয়ামত ফইর যিবে শরাব খায় তারে ডাকিল। হদ্দে ওডা, হত মানুষ আঁর হাছে আইয়ে। হঅ না, হত মানুষ? তই আল্লার ওয়াস্তে গরি তুই মদ ন খাইস। ফারাগান নষ্ট ন গরিস। হার হতা হন উনের। ইতা আর একদিন খাইয়েরে অ ভাই, এন গাইল দেদ্দে। মানে হইবার হতা ন। তই নিয়ামত ফইর আর বরদাশ গরি ন ফারি। গাছ অক, লোয়ার বল্টু অক, উগ্গা লই যাই, ফিছুদি মাইল্লো দে বাড়ি। নিয়ামতপুরি। উইতে তো ডাউনত আছিল, এক বাড়িয়ে। শেষ হঅ না? ইবা অলি আল্লার বাড়ি তো, ইবার বেশি সময় ন লয়। মরি গিয়ে গই। ফারাইল্লা অলে চুপ চুপ গরিয়েরে কি দি ফেলাইয়ে? হঅ না? হবর দি ফেলাইয়ে। তো মদতি অলর গ্রুপ উগ্গা নাই নিয়ে? ইতারা যাইয়েরে থানাত হই দিয়ে। ইতারা যাই থানাত হই দিয়ে, নিয়ামতপুর বেরগাইয়েরে অমুকরে মারি ফেলাইয়ে, ফারাইয়ে চুপ চুপ গরি হবর দি ফেলাইয়ে, আঁরা তোঁয়ারারে হবর হইতাম আইস্যি। তইলে ইবা মার্ডার, হঅ না? মার্ডার যেত্তে অইয়ে পুলিশ থানাত্তু, হঅ না? আইয়েরে নিয়ামতপুর উগ্গা চেয়ারর মইধ্যে বই লইয়ে। গাছর চেয়ার এক্কানত গাছ তলে বই লইয়ে। পুলিশে আইয়েরে নিয়ামতপুররে ঘিরি ফেলাইল। এ মিয়ারে ধরো। এ মিয়ারে ধরো। নিয়ামতপুর চোখ খুইল্যে, অলি আল্লার বেলায়ত বড় ডঁর জিনিস। হদ্দে আঁরে ধরো মানি? হদ্দে তুমি একটা মানুষ মার্ডার করছো। নিয়ামতপুরে হদ্দে আঁই মানুষ টানুষ তো ন মারি, উগ্গা ফারাত কুত্তা আছিল, ইবা মাইনষরে বেশি হঁরাইতো চার। ইবারে বেরগাইয়েরে মারি, উগ্গা কুত্তারে কি গরিগি? মারি ফেলাই। ইবা ফারারে, ফোয়াছারে বেশি কি দের? হঁরার দে, ডিস্টার্ব গরের দে, ইবারে মারি ফেলাই দি। তো কুত্তা মারগি দে, ইবা ক্ষতি গরের দে মারি ফেলাই, কুত্তা মারি ফেলাই দে। নিয়ামতপুরে হদ্দে কুত্তা মারগি দে। যা গই, যা গই, তোরার কাম তোরা গর, যা গই, যা গই, যা গই। আর উগ্গা হদ্দে, হদ্দে ইতাত্তু ডর ভরত নাই। মানুষ মারিয়েরে কুত্তা মারগি বুলি হই, আঁরারে কেন চালান গরি দের চা। উন লেইক্কুম দে আঁরা না, ইয়া তো ইবা লেকি ফেলার। এই যে হঅন নি। মানুষ বাজাইতো চাইলে ওই কোর্ট বিল্ডিংয়ে য, থানাত য। শুধু এঁডে নাম্মান লেখা ফরে দে, জিনিস এঁডে লেখা ফরে, হুন্দি হুইয়ানত গলা ফরে। এই যে। ঠিক নে? ঠিক অইলে অইয়ে, হজম গরো। এহন নিয়ামতপুরে হদ্দে য, অইয়ে। উইবে বড়ুয়ায় হদ্দে, এই মিয়া তো একটা সালাম তো ন দিল ন দিল, ডর নাই, ভয় নাই, খরা লাগা। কি লাগা? নিয়ামতপুরে হদ্দে দুঃসাহস ন গরিস। উইতে কি হইল? হদ্দে সালামর হতা হইল দে না, হদ্দে অয়। নিয়ামতপুরে হদ্দে উগ্গা সালাম দিয়ুম দে, তোর শরীলত লইত ফারিবি নি, যেদুয়া আরাম হাইয়স তুই শরীলত। আঁই নিয়ামতপুরের উগ্গা সালাম তুই লোড লইত ফারিবি নি? ইতে হদ্দে ইন কি হঅ? কি লোড লন? হদ্দে আগে উগ্গা সালাম তোরে ন দি, উগ্গা আগে গাছরে দিয়েরে টেস্ট গরি, তারফর তুই লইত ফারিবি নি তুই হবি। বড় গরি সুবহানাল্লাহ ন হইলে। আগে সালাম হারে দিয়ুম দে? ইবারে দি টেস্ট গরি নি, তারফর তুই হজম গরিত ফারিবি নি চাবি। তো নিয়ামতপুরে কি গরি? আসসালামু আলাইকুম ইয়া শাজার। হারে দিয়ে দে? ফাঁত গরি এক্কান আগুনর টুরা বার অইয়া ভাই গোডা গাছ ইবা জ্বলি দুরুস গরো। এক্কান আগুনর টুরা বার অই গোডা গাছ ইবা কি অইল দে? উইতে হদ্দে খোদায় সারাই না রে। এই সালাম যদি আঁর শরীলত ফইত্তো, নেম প্লেটর সামনে আছে, নাম ইয়ান ধরি যদি হইতো, এতনে আর কিছু ন থাইকতো। ডাইরেক্ট দুরুস ইবা ভাতর টেবিলে দি ফেলা ফইত্তো। সালাম লাগবে না। এইসব অলি আল্লাহর জবান। সালাম। আহা। হদ্দে বুঝিত ফাইরগন না, হদ্দে অয়। হদ্দে তইলে আঁই হই, আঁই এডে বই থাই, তুই খবর কর গই। আঁই হইলাম দে কুত্তা মারগি, তুই হদ্দে মানুষ মারগি। যা, খবর কর গই। উইতারা কি রে? তারা ন মাতের দে। খবর করি দেখের দে চাইরটেঙ্গা কুত্তা উগ্গা। এডে বিলাই লইয়ে। চাইরটেঙ্গা জানোয়ার উগ্গা কি লইয়ে? ইন্দিত্তুন এক্কান মসলা লও। হনো ব্যক্তি শরাবি অবস্থায় যদি মাতাল অবস্থায় মারা যায়, আল্লায় তার সুরত বদলাইয়েরে জানোয়ারর সুরত আনি দে। বুঝত আইস্যে না? দেখে দে উগ্গা কুত্তা এডে মরি চিত অইয়ে। তো কুত্তা ইবার হনো মামলা আছে না? নাই। আল্লার অলির জবান ইয়ান কবুল, বড় গরি হঅ। বড় গরি হন। ভাই অল, মুরুব্বি অল, ইয়াল্লাই আল্লার অলি অলরে ইজ্জত গরিবা। মাজার যেগুন ভাইঙ্গে, এগুন বুঝিবা দে আরো দ্বিগুণ সুন্দর গরি কেউ না কেউ বাঁধি দিবো। কেউ না কেউ। তারার প্রশ্ন কি? তারার প্রশ্ন অইলদে, হুজুর, মাজারর মইধ্যে গাঁজা খার, মাজারত মদ খার, মাজারত অবৈধ হাম চলের, প্রশ্ন গরেদ্দে তারা। তো মাজারত গাঁজা খার, মদ খার, তোর কথা ঠিক আছে, আঁইও কইদ্দে হনো না হনো মিক্কা খার, হনো না খার। মশরি টাইক্কো, মশরিত মশা গলে গিয়ে বুলি মশরি জ্বালাই দিবা না? না কি দিবা দে? মাথাত উকুন অইয়ে, মাথা বাইরগাই ভাঁই ফেলাইবে? বুঝাইত কেন ফারির? উকুন দুরাইবাল্লাই ওষুধ দিয়া ফরিবো, নইলে চুল আঁচাই। নাকর আগাত মাছি বইচ্ছে, নাক কাডি ফেলাইবে না মাছি ইবা দুঁরাইবে? কুত্তো উগ্গা মসজিদত গলে ফেশাব গরি দিয়ে, মসজিদ ভাঙি ফেলাইবে না ধুই ফেলাইবে? তো তুই শরাবি, মদ খাদ্দে, গাঁজা খাদ্দে, ইতারে না দুঁরাবি? তুই মাজার কিল্লাই ভাঙি ফেলাদ্দে? তো ঠিক কই দে, তোরা অত কথা ভাঙের দে, ঠিক আছে। এইল্লা কইয়ো তো মানুষ নাই নি? তাইলে ওই বাঁচি থাকো বাইন ফুত। টাইম অইলে তোরও ধরিবো দেরি। বিরক্তি লান না? মানে আমল গরিবো। যারা বেখাতারাত আছো, তোঁয়ারারে হই দিদ্দে, উজু অইযো। নইলে আল্লার অলি অলর মাইর ইবা হত মজবুত, টাইম অইলে বুঝিত ফারিবি। আল্লার অলির লই কিয়ে মস্কারি গরিগি, আল্লায় জিহাদ ঘোষণা গরিগি হদ্দে ইতাল্লাই। যুদ্ধ, তা আল্লায় যুদি কিয়র উদ্দি যুদ্ধ ঘোষণা গরে, এই ফুতার বাঁচিবার হনো সুযোগ আছে না? সুযোগ নাই। আঁরার হনো সুন্নি মলই বায়তুল মোকাররমত জোতা ন মারে, সালাফিয়ের কওমি, সালাফিয়ের কওমি মিম্বর দল গরিবাল্লাই একজনরে একজনে কি মারেদ্দে? জোতায় কভার ন দের, ক্রিকেটর বলর ডিক্কা জোতা তো মারের, জোতায় কভার দিত ন ফারেদ্দে, জোতার বাক্স উদ্দো মারেদ্দে। হনো ভুল কইলাম না? মোবাইলত দেইক্কন না? তইলে এক্কান মসজিদত, আল মসজিদু বাইতুল্লাহ, মসজিদত এক্কান দুনিয়াবি কথা কইলে 40 বছরর কি যাইগই? এবাদত যাইগই দে, এইল্লা জাগার মইধ্যে উগ্গুয়ার উগ্গুয়া জোতা মারেদ্দে। তে এগুন এনে বেশ ধরিগিয়ে দে, দাড়ি টুপি ফাগড়ি লাকি বেশ ধরিগিয়ে দে, এগুন অইলদে জগৎ বাজা বেগ্গুন ডাকাইত অল। ঠিক না? ইয়ান অইলদে ইয়ান খেয়াল রাইবা দে। আঁরা জুলুসত গেলে নাস্তা ফানি দে না? কেউ কেলা দের, কেউ বন দের, কেউ বিরিয়ানি ভাত দের, ঠিক না? আর টঙ্গীর মইধ্যে যগই, এক বত্তা ফানি 10 টিঁয়া। ও ফুতর ফুত, খাবি না লবি হ। আঁরার গুন মানা দে দে, আর ইতার গুন ডাইরেক্ট দুয়াইয়েরে চাঁচিয়েরে ল দে। বুঝছো? তইলে হদ্দুর ব্যবধান ইয়ান খেয়াল গরো। আঁরা সুন্নি অল দিলঅলা। ন মাতে দে। আঁরা সুন্নি অল অন্তরঅলা। ইয়াল্লাই সোয়াবিন তেলর কেজি 1000 টিঁয়া অইলেও ডর ন লাদ্দে। আঁরা ওরস চলের। উগ্গুয়া 5 মইন্যা মোষ উগ্গুয়া আনিয়েরে চর্বিঅলা দি, আর তেল তোয়া ফইত্তো ন, ইবা দি গাঁডি দিলেও হাম অই যাইগই। কিছু হন নি? আঁরার নসিব ইয়ান ফরিষ্কার। এই ফুতাইন দুনিয়াত ফুয়াই মরিবো। ইয়া আবার ফাতলে ফাতলে এরে এরে আঁরাত্তুন মারি দেত্তো। আঁরা সুন্নির মাহফিলত বিরিয়ানি ভাত খাইবার লাই দেই দে। এইসব। ঠিক নে? তইলে বিয়ার দিন একদিন খাইন্তে দে, কিন্তু গোডা বছর খানার দেখারে। তুই ন গরস, তইলে তো বরবাদ অইয়স। বিয়া কেন গরর? ইবা হাম সারিবা লাগই। না ফেম গরর? তো মোবাইলর নম্বর কি দে? আচ্ছা, কে খেয়াল গরো। উদু উদি আর বাজি ন যাইস গই। বিরক্তি লান না? ওবা মা জননী অল, পর্দানশীন অই চইল্যো। আমার রসুল পাক বলতেছেন, ওবা মা অল, আঁর নবীয়ে হদ্দে যে মা বইন অল বেগানা ফুরুষত্তুন নিজর ইজ্জতরে হেফাজত গরিগিয়ে, যে মা বইন অল বেগানা ফুরুষর হারাফ নজরত্তুন নিজর ইজ্জতরে কি গরিগে? হেফাজত গরিগে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। ইয়ান বুঝাই দিয়ো মা বইন অল। ইয়া যে মডার্ন মাইয়াফুয়া অল তৈয়ার অইয়ে, মরদফুয়া অলর হোত্তা উগ্গুয়া ন লাগেদ্দে, max, pant, shirt ফিঁদি, ইবা বেডা না বেডি তুয়াইয়ো ন ফাইদ্দে। ন বুঝস? ঠিক কর দে, তো আত ধরি ধরি আঁডর। আঁরা চোগে ন দেইদ্দে না। হদে ইবা আঁর এক্স। ভুলর মানি? খবর, তুই কে বাজি যর গো? তুই বারবার টানি টানি তুই বাজর দে। এক্স ফেক বুড়োয় বুইজতো ন। তোরারে বুঝাইদ্দে। এক্সর ফরে ডবল এক্স না? তইলে হ মা জননী অল, জোয়ান জোয়ান মা বইন অল যারা আছন, খবরদার। এ বিয়া শাদিত বা মেহেদি অনুষ্ঠানত কেক উগ্গুয়া আনিয়েরে, আহা, মাজারর তবরুক বাডের ফান। গলার বার গরের, গলার বার গরের। নয়া নয়া বউ। এই আল্লার অলি ইবার, ইবার নাম কি? বালেক শাহ। বাড়ি তো এডে ন, বাইরে। হ্যাঁ। উনি এডে বাত্তি জ্বালাইতো আইস্যে দে। ইবার বড় এক্কান কারামত, ইন্দি আঁরা সাম্মদি থিয়াই লই দে ন? এসে হঅ না। আঁতি আইস্যিল হদ্দে না? তো ওই সুরত লাগেই তো। আহা। অলি আল্লাহ। ভাটিয়ালি, ভাটিয়ালি উগ্গুয়া নিয়ামতপুরীর মাজার আছে। অনরা গেলে হনোদিন দেইবে। কি নাম কইলাম? ইবা একটু জজবা হালতত থাইকতো। ফারা ইয়ানত উগ্গুয়া শরাবি আছিল, নিয়ামতপুরীর বাড়িত উগ্গুয়া কি আছিল? মদ খাইতো। নিয়ামতপুরী কইলাম দে না? তে ইবার বাড়িত উগ্গুয়া মানুষ কি খাইতো কইলাম দে? মদ খাইতো। খাইয়েরে বই লইয়ে না গালাগালি চলের? মদ খাইলে মাথা ঠিক ন থাইতো। যারা আতিক্কা খায়, তারা দুই চাইর বোতল, এক বোতল খাই ফেলাইলে বলে মাথা কি ন থায়। আর নিয়মিত খাইলে ইবার মাথা বলে কি থাকে? ঠিক নে? তুই কেনে কইতে পারর? আচ্ছা, কে খিয়াল কর? এহন এইরকম উগ্গুয়া খাইয়েরে, মদ খাইয়েরে ফুরানা হতা খিয়াল ফরের। এইসব মদ খাই, ওই হন দোশমন ফুরানা হনে কিরগে গাইল দিয়ে ইতেরে খাই, ওরে গাইল দেদ্দে মারে বইনরে চৈদ্দ গুষ্টিরে তুয়াই ফেলার। এইল্লা গাইল দেদ্দে। তার দুয়াইয়ে হদ্দে ওডাইতে তো আজি বেশি খাই ফেলি ইবা আল্লাহ ডন অই গেইয়ে। এই সুযোগত জেবত কি আছে লই ফেলা শুনো। ইতে তো যে গাইল দের মনে অদ্দে কি অইয়ে? জেবত কি আছে লই ফেলা শুনো। দুইজনে জেবত আই আত গলাই দে। হদ্দে তোরা যেভাবে আত গলাইছ, আঁই আইজ দূর ন যাইতো। এ দুনুয়া তো বিল ফাতারকে গেইয়ে গই ভাই। ইতে হদ্দে আঁই আতিক্কা খাইতে মানে ন, আঁই নিয়মিত চলে দে। আঁই ইতের উদ্দি জাল জারি বেল্লাই আজিয়া দুই বোতল গলাই দিই দে। ইবেই নিয়ামতপুর যিবে শরাব খায় তারে ডাকিল। হদ্দে ওডা, হত মানুষ আঁর হাছে আইয়ে। হঅ না, হত মানুষ? তই আল্লার ওয়াস্তে গরি তুই মদ ন খাইস। ফারাগান নষ্ট ন গরিস। হার হতা হন উনের। ইতে আর একদিন খাইয়েরে অ ভাই, এন গাইল দেদ্দে। মানে হইবার হতা ন। তই নিয়ামতপুর আর বরদাশ গরি ন ফারি গাছ অক, লোয়ার বল্টু অক, উগ্গুয়া লই যাই, ফিছুদি মাইল্লো দে বাড়ি। নিয়ামতপুরে। উইতে তো ডাউনত আছিল, এক বাড়িয়ে। শেষ হঅ না? ইবা অলি আল্লার বাড়ি তো, ইবার বেশি সময় ন লয়। মরি গেইয়ে গই। ফারাইল্লা অলে চুপ চুপ গরিয়েরে কি দি ফেলাইয়ে? হঅ না? খবর দি ফেলাইয়ে। তো মদতিয়া অলর গ্রুপ উগ্গুয়া নাই নিয়ে? ইতারা যাইয়েরে থানাত হই দিয়ে। ইতারা যাই থানাত হই দিয়ে, নিয়ামতপুর বেরগাইয়েরে অমুকরে মারি ফেলাইয়ে, ফারাইয়ে চুপ চুপ গরি হবর দি ফেলাইয়ে, আঁরা তোঁয়ারারে হবর হইতাম আইস্যি। তইলে ইবা মার্ডার, হঅ না? মার্ডার যেত্তে অইয়ে পুলিশ থানাত্তুন, হঅ না? আইয়েরে নিয়ামতপুর উগ্গা চেয়ারর মইধ্যে বই লইয়ে। গাছর চেয়ার এক্কানত গাছ তলে বই লইয়ে। পুলিশে আইয়েরে নিয়ামতপুররে ঘিরি ফেলাইল। এ মিয়ারে ধরো। এ মিয়ারে ধরো। নিয়ামতপুর চোখ খুইল্যে, অলি আল্লার বেলায়ত বড় ডঁর জিনিস। হদ্দে আঁরে ধরো মানি? হদ্দে তুমি একটা মানুষ মার্ডার করছো। নিয়ামতপুর হদ্দে আঁই মানুষ টানুষ তো ন মারি, উগ্গা ফারাত কুত্তা আছিল, ইবা মাইনষরে বেশি হঁরাইতো চার। ইবারে বেরগাইয়েরে মারি, উগ্গা কুত্তারে কি গরগি? মারি ফেলাই। ইবা ফারারে, ফোয়াছারে বেশি কি দের? হঁরার দে, ডিস্টার্ব গরের দে, ইবারে মারি ফেলাই দি। তো কুত্তা মারগি দে, ইবা ক্ষতি গরের দে মারি ফেলাই, কুত্তা মারি ফেলাই দে। নিয়ামতপুরে হদ্দে কুত্তা মারগি দে। যাগই, যাগই, তোরার কাম তোরা গর, যাগই, যাগই, যাগই। আর উগ্গুয়ায় হদ্দে, হদ্দে ইতাত্তু ডর ভরত নাই। মানুষ মারিয়েরে কুত্তা মারগি বুলি হই আঁরারে কেন চালান গরি দেসা। উন লেইক্কুম দে আঁরা না, ইয়াতো ইবা লেকি ফেলার। এই যে হঅন নি। মানুষ বাজাইতো চাইলে ওই কোর্ট বিল্ডিংয়ে য, থানাত য। শুধু এঁডে নাম্মান লেখা ফরে দে, জিনিস এঁডে লেখা ফরে, হুন্দি হুইয়ানত গলা ফরে। এই যে। ঠিক নে? ঠিক অইলে অইয়ে, হজম গরো। এহন নিয়ামতপুরে হদ্দে য, অইয়ে। উইবে বড়ুয়ায় হদ্দে, এই মিয়া তো একটা সালাম তো নদিল নদিল, ডর নাই, ভন নাই, খরা লাগা। কি লাগা? নিয়ামতপুরে হদ্দে দুঃসাহস ন গরিস। উইতে কি হইল? হদ্দে সালামর হতা হইল দে না, হদ্দে অয়। নিয়ামতপুরে হদ্দে উগ্গুয়া সালাম দিয়ুম দে তোর শরীলত লইত ফারিবি নি, যেদুয়া আরাম হাইয়স তুই শরীলত। আঁই নিয়ামতপুরর উগ্গুয়া সালাম তুই লোড লইত ফারিবি নি? ইতে হদ্দে ইন কি হঅ? কি লোড লন? হদ্দে আগে উগ্গুয়া সালাম তোরে ন দি, উগ্গুয়া আগে গাছরে দিয়েরে টেস্ট গরি, তারফর তুই লইত ফারিবি নি তুই হবি। বড় গরি সুবহানাল্লাহ ন হইলে। আগে সালাম হারে দিয়ুম দে? ইবারে দি টেস্ট গরি নি, তারফর তুই হজম গরিত ফারিবি নি চাবি। তো নিয়ামতপুরে কি গইজ্জে? আসসালামু আলাইকুম ইয়া শাজার। হারে দিয়ে দে? ফাঁত গরি এক্কান আগুনর টুরা বার অইয়া ভাই গোডা গাছ ইবা জ্বলি দুরুস গরো। এক্কান আগুনর টুরা বার অই গোডা গাছ ইবা কি অইল দে? উইতে হদ্দে খোদায় সারাই না রে। এই সালাম যদি আঁর শরীলত ফইত্তো, নেম প্লেটও সামনে আছে, নাম ইয়ান ধরি যদি হইতো, এতনে আর কিছু ন থাইকতো। ডাইরেক্ট দুরুস ইবা ভাতর টেবিলে দি ফেলা ফইত্তো। বুঝছো? সালাম লাগবে না। এইসব অলি আল্লাহর জবান। সালাম। আহা। হদ্দে বুঝিত ফাইজ্জস না? হদ্দে অয়। হদ্দে তইলে আঁই হই, আঁই এডে বই থাই, তুই হবর কুরগই। আঁই হইলাম দে কুত্তা মারগি, তুই হদ্দে মানুষ মারগি। যা, হবর কুরগই। উইতারা কি রে? তারা ন মাতের দে। হবর কুরি দেখের দে চাইরঠেঙ্গা কুত্তা উগ্গুয়া এডে বিলাই লইয়ে। চাইরঠেঙ্গা জানোয়ার উগ্গুয়া কি লইয়ে? ইন্দিত্তুন এক্কান মসলা লও। হনো ব্যক্তি শরাবি অবস্থায় যদি মাতাল অবস্থায় মারা যায়, আল্লায় তার সুরত বদলাইয়েরে জানোয়ারর সুরত আনি দে। বুঝত আইস্যে না? দেখে দে উগ্গুয়া কুত্তা এডে মরি চিত অই লইয়ে। তো কুত্তা ইবার হনো মামলা আছে না? নাই। আল্লার অলির জবান ইয়ান কবুল, বড় গরি হঅ। বড় গরি হন। ভাই অল, মুরুব্বি অল। ইয়াল্লাই আল্লার অলি অলরে ইজ্জত গরিবা। মাজার যেগুন ভাইঙ্গে, এগুন বুঝিবা দে আরো দ্বিগুণ সুন্দর গরি কেউ না কেউ বাঁধি দিবো। কেউ না কেউ। তারার প্রশ্ন কি? তারার প্রশ্ন অইলদে, হুজুর, মাজারর মইধ্যে গাঁজা হার, গাঁজার মাজারত মদ হার, মাজারত অবৈধ হাম চলের, প্রশ্ন গরেদ্দে তারা। তো মাজারত গাঁজা খার, মদ খার, তোর হতা ঠিক আছে, আঁইও হইদ্দে হনো না হনো মিক্কা খার, হনো না খার। মশারি টাইক্কো, মশারিত মশা গলে গিয়ে বুলি মশারি জ্বালাই দিবা না? না কি দিবা দে? মাথাত উকুন অইয়ে, মাথা বাইরগাই ভাঁই ফেলাইবে? বুঝাই কেন ফারির? উকুন দুরাইবাল্লাই ওষুধ দিয়া ফরিবো, নইলে চুল আঁচাই। নাকর আগাত মাছি বইচ্ছে, নাক কাডি ফেলাইবে না মাছি ইবা দুঁরাইবে? কুত্তা উগ্গা মসজিদত গলে ফেশাব গরি দিয়ে, মসজিদ ভাঁগি ফেলাইবে না ধুই ফেলাইবে? তো তুই শরাবি, মদ খাদ্দে, গাঁজা খাদ্দে, ইতারে হেনা দুঁরাবি, তুই মাজার কিল্লাই ভাঁগি ফেলাদ্দে? তো ঠিক কই দে, তোরা তো হদ্দে ভাঁগের দে, ঠিক আছে। এইল্লা হইয়ো তো মানুষ নাই নে? তাইলে ওই বাঁচি থাকো বাইন ফুত। টাইম অইলে তোরও ধরিবো দেরি। বিরক্তি লার না? মানে আমল গরিবো। যারা বেহাতারাত আছো, তোঁয়ারারে হই দিদ্দে, উজু অই যও। নইলে আল্লার অলি অলর মারিবে হত মজবুত, টাইম অইলে বুঝিত ফারিবি। আল্লার অলির লই কিয়ে মস্কারি গরি গিয়ে, আল্লায় জিহাদ ঘোষণা গরি গিয়ে হদ্দে ইতার লাই। যুদ্ধ, তা আল্লায় যুদি কিয়োর উদ্দি যুদ্ধ ঘোষণা গরে, এই ফুতার বাঁচিবার হনো সুযোগ আছে না? সুযোগ নাই। আঁরার হনো সুন্নি মলই বাইতুল মোকাররমত জোতা ন মারে, সালাফিয়ের কওমি, সালাফিয়ের কওমি মিম্বর দল গরিবাল্লাই একজনরে একজনে কি মারেদ্দে? জোতায় কভার ন দের, ক্রিকেটর বলর ডিক্কা জোতা তো মারের, জোতায় কভার দিত ন ফারেদ্দে, জোতার বাক্স উদ্দো মারেদ্দে। হনো ভুল হইলাম না? মোবাইলত দেইক্কন না? তইলে এক্কান মসজিদত, আল মসজিদু বাইতুল্লাহ, মসজিদত এক্কান দুনিয়াবি হতা হইলে 40 বছরর কি যাইবোই? এবাদত যাইবোই দে। এইল্লা জাগার মইধ্যে উগ্গুয়ার উগ্গুয়া জোতা মারেদ্দে। তে এগুন এনে বেশ ধইরগে দে, দাড়ি টুপি ফাগড়ি লাকি বেশ ধইরগে দে। এগুন অইলো জগৎ ভেজা বেগ্গুন ডাকাইত অল। ঠিক না? ইয়ান অইলদে ইয়ান খেয়াল রাইবা দে। আঁরা জুলুসত গেলে নাস্তা ফানি দে না? কেউ কেলা দের, কেউ বন দের, কেউ বিরিয়ানি ভাত দের, ঠিক না? আর টঙ্গীর মইধ্যে যগই, এক বত্তা ফানি 10 টিঁয়া। ও ফুতর ফুত, হাবি না লবি হ। আঁরার গুন মানা দে দে, আর ইতার গুন ডাইরেক্ট ধুয়াইয়েরে চাঁচিয়েরে ল দে। বুঝছো? তইলে হদ্দুর ব্যবধান ইয়ান খেয়াল গরো। আঁরা সুন্নি অল দিলওয়ালা। ন মাতে দে। আঁরা সুন্নি অল অন্তরওয়ালা। ইয়াল্লাই সোয়াবিন তেলর কেজি 1000 টিঁয়া অইলেও ডর ন লাদ্দে। আঁরা ওরস চলের। উগ্গুয়া ফান মইন্যা মোচ উগ্গুয়া আনিয়েরে, চর্বিওয়ালা দি, আর তেল তোয়া ফইত্তো ন, ইবা দি গাঁডি দিলেও হাম অই যাইবোই। আঁরার নসিব ইয়ান ফরিষ্কার। এই ফুতাইন দুনিয়াত ফুয়াই মরিবো। ইয়া আবার ফাতলে ফাতলে এরে এরে আঁরাত্তুন মারি দেত্তো। আঁরা সুন্নির মাহফিলত বিরিয়ানি ভাত হাইবার লাই দেই দে। এইসব। ঠিক নে? তইলে বিয়ার দিন একদিন হাইন্দে দে, কিন্তু গোডা বছর হাঁদার দে কারে? তুই ন গরস, তইলে তো বরবাদ অই গিয়স। বিয়া কেন গরর? ইবা হাম সারি ফেলা গই। না ফেম গরর? তো মোবাইলর নম্বর কি দে? আচ্ছা, কে খেয়াল গরো। উদু উদি আর বাজি ন যাইস গি। বিরক্তি লার না? ওবা মা জননী অল, পর্দানশীন অই চইল্লো। আমার রসুল পাক বলতেছেন, ওবা মা অল, আঁর নবী হদ্দে যে মা বইন অল বেগানা ফুরুষত্তুন নিজর ইজ্জতরে হেফাজত গরিগিয়ে, যে মা বইন অল বেগানা ফুরুষর হারাফ নজরত্তুন নিজর ইজ্জতরে কি গরিগিয়ে? হেফাজত গরিগিয়ে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। ইয়ান বুঝাই দিয়ো মা বইন অল। ইয়া যে মডার্ন মাইয়াফুয়া অল তৈয়ার অইয়ে, মরদফুয়া অলর হোত্তা উগ্গুয়া ন লাগেদ্দে, max, pant, shirt ফিঁদি, ইবা বেডা না বেডি তুয়াইয়ো ন ফাইদ্দে। ন বুঝস? ঠিক কর দে, তো আত ধরি ধরি আঁডর। আঁরা চোগে ন দেইদ্দে না। হদ্দে ইবা আঁর এক্স। ভুলর মানি? খবর, তুই কে বাজি যর গো? তুই বারবার টানি টানি তুই বাজি যর দে। এক্স বুড়োয় বুইজ্জো ন। তোরারে বুঝাই দি। এক্সর পরে ডবল এক্স না? তইলে হ মা জননী অল, জোয়ান জোয়ান মা বইন অল যারা আছন, খবরদার। এই বিয়ে শাদিত বা মেহেদি অনুষ্ঠানত কেক উগ্গা আনিয়েরে, আহা, মাজারর তবরুক বাড়ের ফান। গলার বার গরের, গলার বার গরের। নয়া নয়া বউ। এই আল্লাহর অলি ইবার, ইবার নাম কি? বালেক শাহ। বাড়ি তো এডে ন, বাইরে। হ্যাঁ। উনি এডে বাত্তি জ্বালাইতো আইস্যে দে। ইবার বড় এক্কান কারামত, ইন্দি আঁরার সাম্মদি থিয়াই লই দে না? এসে হঅ না। আঁতি আইস্যিল হদ্দে না? তো ওই সুরত লাগেই তো। আহা। অলি আল্লাহ। ভাটিয়ালি, ভাটিয়ালি। উগ্গা নিয়ামত ফইরের মাজার আছে। অনরা গেলে হনোদিন দেইবে। কি নাম কইলাম? ইবা একটু জজবা হালতত থাইকতো। ফারা ইয়ানত উগ্গা শরাবি আছিল, নিয়ামত ফইরের বাড়িত উগ্গা কি আছিল? মদ খাইতো দে। নিয়ামত ফইর কইলাম দে না? তে ইবার বাড়িত উগ্গা মানুষ কি খাইতো কইলাম দে? মদ খাইতো। খাইয়েরে বই লইয়ে না গালাগালি চলের? মদ খাইলে মাথা ঠিক ন থাইতো। যারা আতিক্কা খায়, তারা দুই চাইর বোতল, এক বোতল খাই ফেলাইলে বলে মাথা কি ন থায়। আর নিয়মিত খাইলে ইবার মাথা বলে কি থাকে? ঠিক নে? তুই কেনে কইতে পারর? আচ্ছা, কে খেয়াল কর। এহন এইরকম উগ্গুয়া খাইয়েরে, মদ খাইয়েরে ফুরানা হতা খিয়াল ফরের। এইসব মদ খাই, ওই হন দুশমন ফুরানা হনে কিরগে গাইল দিয়ে ইতেরে খাই, ওরে গাইল দেদ্দে মারে বইনরে 14 গুষ্টিরে তুয়াই ফেলার। এইল্লা গাইল দেদ্দে। তার দুয়াইয়ে হদ্দে ওডাইতে তো আজিয়া বেশি খাই ফেলে ইবা আল্লাহ ডন অই গেইয়ে। এই সুযোগত জেবত কি আছে লই ফেলা শুনো। ইতে তো যে গাইল দের মনে অদ্দে কি অইয়ে? জেবত কি আছে লই ফেলা শুনো। দুইজনে জেবত আই আত গলাই দে। হদ্দে তোরা যেভাবে আত গলাইছ, আঁই আইজ দূর ন যাইতো। এ দুনুয়া তো বিল ফাতারকে গেইয়ে গই ভাই। ইতে হদ্দে আঁই আতিক্কা খাইতে মানে ন, আঁই নিয়মিত চলে দে। আঁই ইতের উদ্দি জাল জারি বেল্লাই আজিয়া দুই বোতল গলাই দিই দে। ইবে নিয়ামত ফইর যিবে শরাব খায় তারে ডাকিল। হদ্দে, হত মানুষ আঁর হাছে আইয়ে। হঅ না, হত মানুষ? তই আল্লার ওয়াস্তে গরি তুই মদ ন খাইস। ফারাগান নষ্ট ন গরিস। হার হতা হন উনের। ইতা আর একদিন খাইয়েরে অ ভাই, এন গাইল দেদ্দে। মানে হইবার হতা ন। তই নিয়ামত ফইর আর বরদাস্ত গরি ন ফারি গাছ অক, লোয়ার বল্টু অক, উগ্গুয়া লই যাই, ফিছুদি মাইল্লো দে বাড়ি। নিয়ামত ফইরে। উইতে তো ডাউনত আছিল, এক বাড়িয়ে। শেষ হঅ না? ইবা অলি আল্লার বাড়ি তো, ইবার বেশি সময় ন লয়। মরি গেইয়ে গই। ফারাইল্লা অলে চুপ চুপ গরিয়েরে কি দি ফেলাইয়ে? হঅ না? হবর দি ফেলাইয়ে। তো মদতি অলর গ্রুপ উগ্গুয়া নাই নিয়ে? ইতারা যাইয়েরে থানাত হই দিয়ে। ইতারা যাই থানাত হই দিয়ে, নিয়ামত ফইর বাইর গেইয়েরে অমুকরে মারি ফেলাইয়ে, ফারাইয়ে চুপ চুপ গরি হবর দি ফেলাইয়ে, আঁরা তোঁয়ারারে হবর হইতাম আইস্যি। তইলে ইবা মার্ডার, হঅ না? মার্ডার যেত্তে অইয়ে পুলিশ থানাত্তুন, হঅ না? আইয়েরে নিয়ামত ফইর উগ্গুয়া চেয়ারর মইধ্যে বই লইয়ে। গাছর চেয়ার এক্কানত গাছ তলে বই লইয়ে। পুলিশে আইয়েরে নিয়ামত ফইররে ঘিরি ফেলাইল। এ মিয়ারে ধরো। এই মিয়ারে ধরো। নিয়ামতপুরি চোখ খুইল্যে, অলি আল্লাহর বেলায়ত বড় ডঁর জিনিস। হদে আঁরে ধরো মানি? হদে তুমি একটা মানুষ মার্ডার করছ। নিয়ামতপুরি হদে আঁই মানুষ টানুষ তো ন মারি, উগ্গা ফারাত কুত্তা আছিল, ইবা মাইনষরে বেশি হঁরাইতো চার। ইবারে বাইর গেইয়েরে মারি, উগ্গা কুত্তারে কি গরিগি? মারি ফেলাই, ইবা ফারারে, ফোয়াছারে বেশি কি দের? হঁরার দে, ডিস্টার্ব গরের দে, ইবারে মারি ফেলাই দি। তো কুত্তা মারগি দে, ইবা ক্ষতি গরের দে মারি ফেলাই, কুত্তা মারি ফেলাই দে। নিয়ামতপুরি হদে কুত্তা মারগি দে। যাগই, যাগই, তোরার কাম তোরা গর, যাগই, যাগই, যাগই। আর উগ্গুয়া হদ্দে, হদে ইতেত্তে ডর ভরত নাই। মানুষ মারিয়েরে কুত্তা মারিগি বুলি হই, আঁরারে কেন চালান গরি দের চা। উন লেইক্কুম দে আঁরা না, ইয়া তো ইবা লেকি ফেলার। এই যে হন নি। মানুষ বাজাইতো চাইলে ওই কোর্ট বিল্ডিংয়ে য, থানাত য। শুধু এঁডে নাম্মান লেখা ফরে দে, জিনিস এঁডে লেখা ফরে, হুন্দি হুইয়ানত গলা ফরে। এই যে। ঠিক নে? ঠিক অইলে অইয়ে, হজম গরো। এহন নিয়ামতপুরি হদে য, অইয়ে। উইবে বড়ুয়ায় হদ্দে, এই মিয়া তো একটা সালাম তো নদিল নদিল, ডর নাই, ভন নাই, খরা লাগা। কি লাগা? নিয়ামতপুরি হদ্দে দুঃসাহস ন গরিস। উইতে কি হইল? হদ্দে সালামর কথা হইল দে না, হদ্দে অয়। নিয়ামতপুরি হদ্দে উগ্গা সালাম দিয়ুম দে, তোর শরীলত লইত ফারিবি নি, যেদুয়া আরাম হাইয়স তুই শরীলত। আঁই নিয়ামতপুরির উগ্গা সালাম তুই লোড লইত ফারিবি নি? ইতে হদ্দে ইন কি হঅ? কি লোড লন? হদ্দে আগে উগ্গা সালাম তোরে ন দি, উগ্গা আগে গাছরে দিয়েরে টেস্ট গরি, তারফর তুই লইত ফারিবি নি তুই হবি। বড় গরি সুবহানাল্লাহ ন হইলে। আগে সালাম হারে দিয়ুম দে? ইবারে দি টেস্ট গরি নি, তারফর তুই হজম গরিত ফারিবি নি চাবি। তো নিয়ামতপুরি কি গইজ্জে? আসসালামু আলাইকুম ইয়া শাজার। হারে দিয়ে দে? ফাঁত গরি এক্কান আগুনর টুরা বার অইয়া বাই গোডা গাছ ইবা জ্বলি দুরুস কুরো। এক্কান আগুনর টুরা বার অই গোডা গাছ ইবা কি অইল দে? উইতে হদ্দে খোদায় সারাই না রে। এই সালাম যদি আঁর শরীলত ফইত্তো, নেম প্লেটও সামনে আছে, নাম ইয়ান ধরি যদি হইতো, এতনে আর কিছু ন থাইকতো। ডাইরেক্ট দুরুস ইবা ভাতর টেবিলে দি ফেলা ফইত্তো। সালাম লাগবে না। এই সব অলি আল্লাহর জবান। সালাম। আহা। হদে বুঝিত ফাইজ্জস না? হদে অয়। হদে তইলে আঁই হই, আঁই এডে বইতে, তুই কবর কুরগই। আঁই হইলাম দে কুত্তা মারগি, তুই হদ্দে মানুষ মারগি। যা, কবর কুরগই। ওই তারা কি রে? তারা ন মাতের দে। কবর কুরি দেখের দে চাইরঠেঙ্গা কুত্তা উগ্গুয়া। এডে বিলাই লইয়ে। চাইরঠেঙ্গা জানোয়ার উগ্গুয়া কি লইয়ে? ইন্দিত্তুন এক্কান মসলা লও। হনো ব্যক্তি শরাবি অবস্থায় যদি মাতাল অবস্থায় মারা যায়, আল্লায় তার সুরত বদলাইয়েরে জানোয়ারর সুরত আনি দে। বুঝত আইস্যে না? দেখে দে উগ্গুয়া কুত্তা এডে মরি চিত অইয়ে। তো কুত্তা ইবার হনো মামলা আছে না? নাই। আল্লাহর অলির জবান ইয়ান কবুল, বড় গরি হঅ। বড় গরি হন। ভাই অল, মুরব্বি অল। ইয়াল্লাই আল্লাহর অলি অলরে ইজ্জত গরিবা। মাজার যেগুন ভাইঙ্গে, এগুন বুঝিবা দে আরো দ্বিগুণ সুন্দর গরি কেউ না কেউ বাঁধি দিবো। কেউ না কেউ। তারার প্রশ্ন কি? তারার প্রশ্ন অইলদে, হুজুর, মাজারর মইধ্যে গাঁজা হার, মাজারত মদ হার, মাজারত অবৈধ হাম চলের, প্রশ্ন গরেদ্দে তারা। তো মাজারত গাঁজা হার, মদ হার, তোর কথা ঠিক আছে, আঁইও হইদ্দে হনো না হনো মিক্কা হার, হনো হার। মশারি টাইক্কো, মশারিত মশা গলে গিয়ে বুলি মশারি জ্বালাই দিবা না? না কি দিবা দে? মাথাত উকুন অইয়ে, মাথা বাইরগাই ভাঁই ফেলাইবে? বুঝাইত কেন ফারির? উকুন দুরাইবাল্লাই ওষুধ দিয়া ফরিবো, নইলে চুল আঁচাই। নাকর আগাত মাছি বইস্যে, নাক কাডি ফেলাইবে না মাছি ইবা দুঁরাইবে? কুত্তা উগ্গা মইসযদত গেলে ফেশাব গরি দিয়ে, মইসযদ ভাঙি ফেলাইবে না ধুই ফেলাইবে? তো তুই শরাবি, মদ খাদ্দে, গাঁজা খাদ্দে, ইতারে হেনা দুঁরাবি, তুই মাজার কিল্লাই ভাঙি ফেলাদ্দে? তো ঠিক কই দে, তোরা তো কত ভাঙে দে, ঠিক আছে। এইল্লা কইয়ো তো মানুষ নাই নি? তাইলে ওই বাঁচি থাকো বাইন ফুত। টাইম অইলে তোরও ধরিবো ধরি। বিরক্তি লান না? না, আমল গরিবো। যারা বেখাতারাত আছো, তোঁয়ারারে হই দিদ্দে, উজু অই যও। নইলে আল্লার অলি অলর মাইর ইবা হত মজবুত। টাইম অইলে বুঝিত ফারিবি। আল্লার অলির লই কিয়ে মস্কারি গরিগিয়ে, আল্লায় জেহাদ ঘোষণা গরিগিয়ে হদ্দে ইতার লাই। যুদ্ধ, তা আল্লায় যুদি কিয়র উদ্দি যুদ্ধ ঘোষণা গরে, এই ফুত আর বাঁচিবার হনো সুযোগ আছে না? সুযোগ নাই। আঁরার হনো সুন্নি মলই বাইতুল মোকাররমত জোতা ন মারে, সালাফিয়ের কওমি, সালাফিয়ের কওমি মিম্বর দল গরিবাল্লাই একজনরে একজনে কি মারেদ্দে? জোতায় কভার ন দের, ক্রিকেটর বলর ডিক্কা জোতা তো মারের, জোতায় কভার দিত ন ফারেদ্দে, জোতার বাক্স উদ্দো মারেদ্দে। হনো ভুল কইলাম না? মোবাইলত দেইক্কন না? তইলে এক্কান মসজিদত, আল মসজিদু বাইতুল্লাহ, মসজিদত এক্কান দুনিয়াবি হতা কইলে 40 বছরর কি যাইগই? এবাদত যাইগই দে, এইল্লা জাগার মইদ্দে উগ্গুয়ার উগ্গুয়া জোতা মারেদ্দে। তে এগুন এনে বেশ ধরিগিয়ে দে, দাড়ি টুপি ফাগড়ি লাকি বেশ ধরিগিয়ে দে, এগুন অইলদে জগৎ ভেজা বেগ্গুন ডাকাইত অল। ঠিক না? ইয়ান অইলদে ইয়ান খিয়াল রাইবা দে। আঁরা জুলুসত গেলে নাস্তা ফানি দে না? কেউ কেলা দের, কেউ বন দের, কেউ বিরিয়ানি ভাত দের, ঠিক না? আর টঙ্গীর মইদ্দে যগই, এক বত্তা ফানি 10 টিঁয়া। ও ফুতর ফুত, খাবি না লবি হ। আঁরার গুন মানা দে দে, আর ইতার গুন ডাইরেক্ট দুয়াইয়েরে চাঁচিয়েরে ল দে। বুঝছো? তইলে হদ্দুর ব্যবধান ইয়ান খিয়াল গরো। আঁরা সুন্নি অল দিলওয়ালা। ন মাতে দে। আঁরা সুন্নি অল অন্তরওয়ালা। ইয়াল্লাই সোয়াবিন তেলর কেজি 1000 টিঁয়া অইলেও ডর ন লাগেদ্দে। আঁরা ওরস চলের। উগ্গুয়া 5 মইন্যা মোষ উগ্গুয়া আনিয়েরে চর্বিওয়ালা দি, আর তেল তোয়া ফইত্তো ন, ইবা দি গাঁডি দিলে হাম অই যাইগই। উন আঁরার নসিব ইয়ান ফরিষ্কার। এই ফুতাইন দুনিয়াত ফুয়াই মরিবো। ইয়া আবার ফাতলে ফাতলে এরে এরে আঁরাত্তুনও মারি দেত্তো। আঁরা সুন্নির মাহফিলত বিরিয়ানি ভাত খাইবার লাই দেইদ্দে। ইসো। ঠিক নে? তইলে বিয়ার দিন একদিন খাইন্তে দে, কিন্তু গোডা বছর খান্দাদ্দে কারে? তুই ন গরস, তইলে তো বরবাদ অই গিয়স। বিয়া কেন গরর? ইবা হাম সারি ফেলা গই। না ফেম গরর? তো মোবাইলর নম্বর কি দে? আচ্ছা, কে খিয়াল গরো? উদু উদি আর বাজি ন যাইস গই। বিরক্তি লান না? ওবা মা জননী অল, পর্দানশীন অই চইল্যো। আমার রসুল পাক বলতেছেন, ওবা মা অল, আঁর নবী হদ্দে যে মা বইন অল বেগানা ফুরুষত্তুন নিজর ইজ্জতরে হেফাজত গরিগিয়ে, যে মা বইন অল বেগানা ফুরুষর খারাপ নজরত্তুন নিজর ইজ্জতরে কি গরিগিয়ে? হেফাজত গরিগিয়ে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। ইয়ান বুঝাই দিয়ো মা বইন অল। ইয়া যে মডার্ন মাইয়াফুয়া অল তৈয়ার অইয়্যে, মরদফুয়া অলর হত্তা উগ্গুয়া ন লাগেদ্দে, max, pant, shirt ফিঁদি, ইবা বেডা না বেডি তুয়াইয়ো ন ফাইদ্দে। ন বুঝস? ঠিক কর দে, তো তো আত ধরি ধরি আঁডর। আঁরা চোগে ন দেইদ্দে না। হদে ইবা আঁর এক্স। ভুলর মানি? হবর, তুই কে বাজি যর গো? তুই বারবার টানি টানি তুই বাজর দে। এক্স ফেক বুড়োয় বুইজতো ন। তোরারে বুঝাইদ্দে। এক্সর ফরে ডবল এক্স না? তইলে হ মা জননী অল, জোয়ান জোয়ান মা বইন অল যারা আছন, খবরদার। এই বিয়া শাদিত বা মেহেদি অনুষ্ঠানত কেক উগ্গুয়া আনিয়েরে, আহা, মাজারত তবরুক বাডের ফান। গলার বার গরের, গলার বার গরের। নয়া নয়া বউ।